นะ เป๋นความทันสมัยของสถานีวิทยุตี้ปรับตั๋ว อาจจะหื้อญาติโยมตังหลายได้ติดต๋ามฮับฟังในประเทศไทยทั่วทุกจังหวัด รวมไปจ๋นเถิงในต่างประเทศ ในหลายๆ ประเทศ เจื้อว่ามีต้านผู้ฟังฟังอยู่นะ ในจังหวัดต่างๆ แล้วก็ในหลายๆ ประเทศ ในช่วงท้ายของรายการ ก็เรียนเชิญเจริญพร ได้ทักทายอู้เอิ้นกั๋นมาเน่อ ต้านผู้ฟังเน่อ ในช่วงท้าย บ่ว่าจะเป๋นต้านผู้ฟังตี้ฟังตางสถานีวิทยุ ฟังตางอินเทอร์เน็ตก็ดี ต้านผู้ฟัง ในวันนี้เฮาปะกั๋นในบรรยากาศครึ้มฟ้าครึ้มฝน มีฟ้ามีฝน เพราะว่าช่วงนี้นั้นพายุเข้ายาวไปจ๋นเถิงวันตี้ 11 แล้วก็จะมีแถมกำ 13 14 นี่นะ ก็ภาวนาในใจ๋ว่าวันตี้ 17 สิงหาคม 2565 ซึ่งเฮาจะมากิ๋นมาตานกั๋นในงานครบรอบ 1 ทศวรรษ 10 ปี๋ ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย ก็บ่น่าจะมีปัญหาอะหยังอี้นะ แต่ถ้าเกิดฝนตกฝนฮึงขึ้นมาอี้เนาะ ก็จะปรับ จะย้ายรถนะ เอารถขึ้นมาส่งโยมเหียก่อนนะ เสร็จแล้วก็ไปจอดไว้ตี้วัด ไว้ตี้ป่าเหี้ยวนะ ของหมู่บ้าน ซึ่งก็บ่ไก๋กั๋นนักนะฮะ ประมาณสัก 300 เมตรนะ หรือ 500 เมตรโดยประมาณ 400 เมตรโดยประมาณนั้นนะ บ่ไก๋กั๋นนัก อันนี้ก็เป๋นก๋านวางแผนนะ แต่ถ้าน้ำท่วมนี่เนาะ น้ำท่วมสะพาน น้ำล้นสะพานนี่เดี๋ยวก็ว่ากั๋นแถมกำนึ่ง แต่ภาวนาในใจ๋นะ ขอหื้อบ่เกิดเหตุอย่างอี้ แต่ว่าด้วยความตี้มันเป๋นธรรมชาติ ต้านผู้ฟัง เหตุใดก็เหตุนั้นนะ มันจะเกิดอะหยังขึ้นอี้เนาะ มันจะเป๋นอย่างใดนะ มันก็เป๋นเรื่องธรรมชาติ ซึ่งเฮาจะไปห้าม จะไปหยุด ยุตินะ บ่ได้นะ เป๋นเรื่องธรรมดา รวมไปจ๋นเถิงจะไปบนบานศาลกล่าวโน่นนี่นั่นเนี่ย เป๋นเรื่องตี้เปิ้นหื้อสบาย ทำหื้อสบายใจ๋บ่ได้ แต่ความเป๋นจริงแล้ว เป๋นเรื่องธรรมชาตินะ ตี้มันจะเป๋นอย่างอั้นอย่างอี้อย่างโอ้นนี่นะฮะ แต่ว่าขอหื้อน้ำบ่นองก็ปอละ จากอุตุนิยมวิทยาเนี่ย เปิ้นก็บอกว่า ช่วงเวลานี้ไปจ๋นเถิงวันตี้ 11 สิงหา แล้วก็มีแหม 13 น้อยๆ นี่นะฮะ ก็จะมีพายุนะ แต่ว่าหลังจากนั้นแล้วก็จะปลอดโปร่งโล่งเบาสักระยะนึ่งนะ แต่ยังบ่ได้ดูเตื้อว่าในวันตี้ 17 เป๋นอย่างใดนะ เพราะว่าเปิ้นคำนวณพยากรณ์อากาศเนี่ยไว้ 7 วันนะ ไว้ 7 วัน ก็เดี๋ยวแหมใก้ๆ หั้นก็มาดูกั๋นแหมกำนึ่งนะฮะ ต้านผู้ฟัง โดยเหตุนั้นเหตุนี้ ช่วงนี้เป๋นช่วงฝน เป๋นช่วงฝน เพราะฉะนั้นต้านผู้ฟังตี้มีบ้านใก้แม่น้ำ ต้องระมัดระวังน้ำล้นตลิ่งเนาะ ปี้น้องตี้มีบ้านอยู่ใก้ห้วยนะ ก็ระวังน้ำป่าไหลหลาก ใก้ดอยก็ระวังดินโคลนถล่ม เพราะว่าในหลายๆ พื้นที่ก็เริ่มมีละ น้ำท่วม น้ำปั๊ด น้ำไหล น้ำหลากนี่นะ ในภาคเหนือของเฮา แต่ว่านี้มีโยมเปิ้นส่งคลิปวิดีโอน้ำท่วม น้ำหลาก แล้วก็ครัวอะหยังต่างๆ ไหลไปตวยน้ำตี้อำเภอฝาง ปี้น้องตางฝางก็ต้องแสดงความเสียใจ๋ตวยตี้ได้รับผลกระทบ แต่ว่าเบื้องต้นเนี่ย ถ้าเฮาฟังรายการวิทยุอยู่เนาะ นะ เฮาก็ต้องป้องกั๋น ส่วนตี้ได้รับผลกระทบไปแล้วก็หื้อกำลังใจ๋กั๋น เยียวยากั๋นในหลายๆ เรื่อง รวมไปจนเถิงจังหวัดอื่นๆ โดยปี้น้องเจียงฮาย นะ ปี้น้องเจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา แม่ฮ่องสอน ในแปดจังหวัดภาคเหนือต๋อนบน รวมไปจนเถิงปี้น้องตี้ฟังตางอินเทอร์เน็ตอยู่ก็ต้องระมัดระวัง เพราะว่าหน้านี้มันเป๋นหน้าน้ำนะ น้ำมาแน่นอนนะฮะ เฮาก็ห้ามบ่ได้นะ อย่างกู้ปี๋เนี่ย ต้านผู้ฟัง หน้าวัดเนี่ย น้ำก็จะท่วมละ น้ำจะนองละ กู้ปี๋นะฮะ แต่ว่า วางนี้ยังบ่ท่วมเตื้อ หันนองเตื้อเดียวเต้าแล้วอันน่ะนะฮะ นะ แต่ก็ภาวนาว่า อ๋อ เดี๋ยวป๊นวันตี้ 17 ไปก่อนเน่อ แต่ว่าถ้ามันจะเป๋นอย่างใดก็เป๋นไป เฮาก็ปรับเอาต๋ามสถานการณ์นะฮะ ท่านผู้ฟัง ในช่วงนี้ก็เป๋นก๋านเตรียมก๋านเตรียมงาน งานหนึ่งทศวรรษ 10 ปี๋ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ตัดหญ้า แล้วก็เอาหินคลุกมาลงถมตี้ต่างๆ ตี้มันเป๋นดินนะ มันบ่ เปิ้นฮ้องว่ามันเป๋นขี้เปอะนะ ก็ถมก็กลบไว้นะฮะ รวมไปจนถึงไปซื้อก้าลำไยตะวาตี้ละปูนนะ เดินทางไปจังหวัดละปูน ไปดูก้าลำไยนะ ก็ซื้อมาประมาณ 50 ต้นนะฮะ แล้วก็วันพรุ่งนี้นะ วันตี้ 10 เนี่ย ต๋อนเจ๊า ประมาณ 9 โมงนะ ก้าลิ้นจี่ ก้าเงาะนะ ก้ามะยงชิด แล้วก็ก้าละมุดมาละนะฮะ ครบละ 180 ต้นนะ อาจจะเกินไปสักหน่อยนึ่งนะ อาจจะเกินไปสักหน่อยนึ่ง มีต้นมะม่วงตวยอี้นะ เนี่ยก็จะปรับ หาตี้ปลูก หาตี้ทำ หาตี้อะหยัง ปอมีอยู่นะฮะ ปอมีอยู่ ตรงนี้ก็เป๋นตัดหญ้า ตัดหญ้าเนี่ย 3 วันแล้วนะ ตะวาวันนึ่ง แล้วก็วันนี้วันนึ่ง 2 วันนี้ยังอยู่ตี้ศูนย์เรียนรู้ธรรมวิถี สถาบันธรรมาภิวัฒน์ตังหลังนะ 15 ไร่นะฮะ โยมก็ปากั๋นไปตัดกั๋นแล้วกั๋นละวันนี้ แล้วก็วันนี้เนี่ยมาตัดในวัดนะ มาตัดในวัด แล้วก็ลามไปจนถึงหน้าวัด ก่ำลังมองว่า ถ้าฝนตกนี่นะ จะหื้อโยมเปิ้นจอดรถอยู่สองข้างตางนะ ตังเข้าเนี่ยสองข้างตางนะฮะ แต่ถ้าฝนบ่ตกก็ขึ้นมาจอดด้านหลังตี้จะปลูกต้นไม้หั้นเลยนะฮะ เดี๋ยววันตี้ 15 16 นี่ก็จะเตรียมต้นไม้ไว้ใส่ในหลุมไว้เลยนะฮะ ไปถึงญาติโยมก็ฉีกถุง จะปลูกได้เลยนะ ก็สบายสบายกั๋นเลย จะใจ๊เวลากั๋นสักหน่อยนึ่งตังหั้นนะฮะ อย่างตี้บอกท่านผู้ฟังว่า ในวันตี้ 17 สิงหาคมเนี่ย หลายคนยังมองว่าเป๋นวันตี้ 27 พอดีวันก่อนเนี่ย มีคนขับรถตู้นะ ตังเจียงใหม่นะ เปิ้นโทรเข้ามาว่า เออ พระอาจ๋ารย์ งานมีวันตี้ 27 เนาะ เอี้ยนะ พระอาจ๋ารย์ก็บอกว่า โอ้ บ่ใจ้เน่อคุณโยม มีวันตี้ 17 นะ วันตี้ 17 สิงหาคม 2565 งานจะเริ่มตั้งแต่ 9 โมงท่านผู้ฟังนะ 9 โมงเนี่ย จ๋นเถิง 11 โมงเกิ่งเนี่ย จะมีกิจกรรมดังต่อไปนี้ท่านผู้ฟัง เบื้องต้นท่านนายอำเภอจะมาเป๋นประธานจุดเทียนธูปบูชาพระรัตนตรัย พิธีกรก็นำบูชาพระรัตนตรัย วันนั้นอาตมาภาพก็จะเป๋นพิธีกรเอง แล้วก็นายก อบต. นะ ประเคนพานขอสมาทานเบญจศีล แด่ประธานในพิธีฝ่ายสงฆ์ มัคนายกนำกล่าวคำขอสมาทานเบญจศีล สมาทานเบญจศีล พระสงฆ์ในพิธีจำนวนเก้ารูป เจริญพระพุทธมนต์ เจ้าหน้าที่จัดเตรียมไทยธรรมและปัจจัยเพื่อถวายแด่พระสงฆ์ มัคนายกนำกล่าวกำถวายไทยธรรม ถวายไทยธรรมแล้วก็ฮับปอน พิธีกรนำผู้ร่วมทำบุญนั่งสมาธิ เจริญภาวนา กรวดน้ำแผ่เมตตาแบบพื้นบ้านล้านนา อาตมาภาพก็จะกล่าวอนุโมทนาขอบคุณผู้มาร่วมงาน แล้วก็พิธีกรนำไหว้พระนะ กราบพระก็เป๋นอันเสร็จพิธีสงฆ์ พิธีสงฆ์นี่บ่เมินนะฮะ ประมาณสัก 1 ชั่วโมงนะ โดยประมาณนั้นนะฮะ ทีนี้แหมเกิ่งชั่วโมง ท่านผู้ฟังก็ไปร่วมกั๋นปลูกต้นไม้เป๋นตี้ระลึก เนื่องในโอกาสครบรอบหนึ่งทศวรรษ 10 ปี๋ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ความดีความงาม คุณค่า และความหมายต่อสังคม ตี้ศูนย์เรียนรู้ธรรมวิถี สถาบันธรรมาภิวัฒน์ด้านหลัง 15 ไร่นะฮะ เวลา 11 โมงเกิ่งจ๋นเถิง บ่ายโมงเป๋นก๋านถวายภัตตาหารเพลแด่พระสงฆ์ แล้วก็เปิดโฮงตาน เลี้ยงโฮงตาน โฮงตานนี้ต้านผู้ฟัง ในส่วนของญาติโยมตี้เอามาเลี้ยงทั้งหมดทุกโรงทานเนี่ย จะเปิด 11 โมงเกิ่งเถิงบ่ายโมงเนาะ แจ้งหื้อต้านผู้ฟังไว้ก่อนว่าเปิดตั้งแต่ 11 โมงเกิ่งจ๋นเถิงบ่ายโมง ถ้าท่านใดมาขอเหียก่อนอย่างนี้นะ เฮาก็บ่หื้อเตื้อ เพราะบ่ใจ้เวลาเปิด เดี๋ยวต้องเปิดพร้อมกั๋นนะ แต่ว่าก่อนเปิดเนี่ย อาตมาภาพก็จะไปฮับประเคนทุกโรงทานนะ ต้องหื้อตุ๊เจ้าฮับเกนก่อน หื้อศีล หื้อปอน หื้อของตี้ระลึกก่อน เถิงจะเปิดได้เป๋นร้าน เป๋นร้าน เป๋นร้าน เป๋นอัน ตี้ เป๋นตี้ เป๋นตี้ไปนะ เพราะฉะนั้นเนี่ย ญาติโยมตี้เอาโฮงตานมาเลี้ยงเนี่ย ในวันตี้ 17 สิงหา 2565 เนี่ย โรงทานเปิด 11 โมงครึ่ง หลังจากตี้พระไปฮับประเคนแล้วนะฮะ พระไปฮับประเคนแล้ว แล้วก็เปิดนะ ในเวลาบ่ายโมงจ๋นเถิงบ่าย 2 โมงเกิ่ง ฮับฟังปาฐกถาพิเศษ เรื่องเหลียวหลังแลหน้า ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ อาตมาภาพก็จะเล่าหื้อปี้น้องตี้มาฮ่วมทำบุญได้ฟัง ว่า เออ มีความเป๋นมาเป๋นไปอย่างใดตี้ผ่านมาเนาะ มันลำบากแค่ไหนเนี่ยนะ บุ บุ่นดอยนะ ข้ามน้ำข้ามห้วยมาอย่างใดนะ แล้วก็ตังหน้าจะหื้อมันเป๋นไปอย่างใดนะ หลังจากนั้นนะ สักหน้อยนึ่งเนี่ย ก็จะมีเวทีเสวนา หนึ่งทศวรรษ 10 ปี๋ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ความดีความงามคุณค่าและความหมายต่อสังคม ซึ่งดำเนินรายการโดยท่านอาจารย์นพพร นิลณรงค์นะฮะ บ่าย 2 โมงเกิ่งจ๋นเถิงบ่าย 3 โมง ถวายผ้าป่าจัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์ อาตมาภาพก็จะกล่าวอนุโมทนา แล้วก็ไหว้พระสวดมนต์นะ 3 โมงนะ ก็เลิกนะฮะ จบงาน ปิดงาน เก็บงานนะ บ่าย 3 โมง โดยประมาณนั้นนะฮะ อันมูลนิธิเนี่ย อย่างตี้บอกท่านผู้ฟังเนาะ ว่าเป๋นมูลนิธิตี้จะเกื้อกูลต่อสังคมนะ อันแรกก็คือเป๋นเรื่องของก๋านเผยแผ่พระพุทธศาสนาทุกรูปแบบนะ แล้วก็รวมไปจ๋นเถิงสร้างแป๋งวัดวา สำนักสงฆ์ ตี้พักสงฆ์ สถานปฏิบัติธรรมต่างๆ ทั่วประเทศนะฮะ อันนี้เป๋นอันแรก อันตี้สองเนี่ย ส่งเสริมก๋านศึกษา ส่งเสริมก๋านศึกษานี้เน้นเรื่องของก๋านหื้อทุนก๋านศึกษา เน้นของเรื่องของก๋านจัดอบรมหื้อมีความฮู้ในเรื่องต่างๆ เน้นในเรื่องของก๋านจัดก๋านเฮียนก๋านสอนนะ ในระดับ ทุกระดับนะฮะ แล้วก็ส่งพัฒนาสังคม พัฒนาสังคมเนี่ยมีเก้าอย่าง บ่ว่าจะเป๋นก๋านพัฒนาคุณภาพชีวิตเด็ก เยาวชน ผู้สูงอายุ ผู้พิการ ผู้ด้อยโอกาส เรื่องสิ่งแวดล้อม เรื่องคุ้มครองผู้บริโภค เรื่องสุขภาพ เรื่องสิทธินะ เรื่องของอันป่าดอยนะ อันอย่างต่างๆ ทั้งหมดรวมอยู่ในนี้นะฮะ เพราะฉะนั้นเนี่ย ก๋านจัดตั้งมูลนิธินี่สำคัญอย่างมาก ท่านผู้ฟัง เปิ้นใจ๊งบประมาณในก๋านจัดตั้งเนี่ย อยู่ประมาณ 200,000 บาทนะฮะ 200,000 บาทในก๋านไปก๊ำนะ ในก๋านไปก๊ำ แต่ 200,000 บาทเนี่ย เมื่อเอาไปจัดตั้งมูลนิธิแล้วเนี่ย บ่สามารถตี้จะเบิกได้นะ เป๋นทุนอยู่หั้นนะ ใจ๊ได้แต่ดอกผล ก็คือดอกเบี้ยนะ แต่ว่าเฮาก็จะหามาเพิ่มนะ ในนามมูลนิธิ ซึ่งมันก็เป๋นนิติบุคคล สามารถทำนิติกรรมต๋ามกฎหมายได้ ออกใบอนุโมทนาบัตรได้ ไปของบประมาณจากหน่วยงานองค์กรต่างๆ ตี้เปิ้นหื้อทุน เอามาขับเคลื่อนงานตี้เฮาจัดตั้งไว้ บ่ว่าจะเป๋นงานเผยแผ่พระพุทธศาสนา งานส่งเสริมการศึกษา และงานพัฒนาสังคมนะ ต๋ามมิติต่างๆ ตี้อู้ไป เพราะฉะนั้นเนี่ย ในวันตี้ 17 สิงหาคมเนี่ย ก็เจริญพร ต๋อนนี้มีอยู่สองเรื่องตี้จะเจิญจวน สามเรื่องนะฮะ เรื่องแรกก็คือมาฮ่วมทำบุญนะ ทอดผ้าป่าจัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์ เรื่องตี้สองมาออกโฮงตานนะ เลี้ยงญาติโยมปี้น้องตี้จะมาฮ่วมทำบุญ อันตี้สาม ต๋อนนี้ต้นไม้ ท่านผู้ฟัง ก็ยังขาดปัจจัยบางส่วนอยู่ ก็ปอนักละนะฮะ เพราะฉะนั้นก็ อู้เอิญเจิญจวนท่านผู้ฟังเน่อ มาฮ่วมทำบุญกั๋นสามเรื่องนะ ในก๋านทำบุญผ้าป่าจัดตั้งมูลนิธิ ถ้ามาก่อนนี่นะ ถ้ามาก่อนเนี่ยนะ ก็จะได้รับถุงผ้าหรือว่ากระเป๋าหิ้ว คือบ่มีก๋านเก็บไว้หื้อกั๋นนะ หื้อเจ้าหน้าตี้เปิ้นเอาหื้อ แจกญาติโยมตี้ฮ่วมทำบุญไป บ่เก็บหื้อใผ จะบ่ต้องโทรมาจองเนาะ ว่าพระอาจ๋ารย์จองเน่อ อย่างนั้นอย่างอี้นะฮะ ก็ไปทำบุญต๋ามหน้าบุญ ถ้ามันหมด ก็จะมีพระนะ เป๋นตี้ระลึกนะ เอาไว้เป๋นตี้ระลึกเนื่องในโอกาสในงาน 10 ปี๋นะ อันกระเป๋าผ้าเนี่ยมีอยู่ประมาณ 200 ใบนะ ตี้จริงก็มี 200 เกือบ 50 แต่ว่าประชุมกรรมการวัดครั้งก่อนเนี่ย ปกติเนี่ย งานกฐิน งานอะหยังตี้ผ่านมานี่ กรรมการวัดบ่ได้เอาไปแจกเปิ้นเหียหมดนะ ก็เลยครั้งนี้นะ ก็เอามาหื้อกรรมการวัดเหียก่อนนะ ประมาณสัก 30 กว่าใบนะ ก็เหลืออยู่ 20 ใบนะ ก็มีโยมมาตานวันนั้นเหียก่อนนะ ก็ได้ไปสามสี่ห้าใบนะฮะ แต่ว่าในงานเนี่ยไปทำบุญนะ ไปทำบุญจัดตั้งมูลนิธิร่วมสมทบทุน 100 บาทขึ้นไป ก็จะได้กระเป๋าผ้านะ ประมาณ 200 ใบ ถ้าหมด 200 คนนี่ก็จะจบละ ตี้เหลือก็จะเป๋นพระนะ แจกพระนะ เป๋นพระเป๋นตี้ระลึก เอาไว้เป๋นตี้ระลึก พระเนี่ยมาจากวัดชุมพลนิกายาราม เปิ้นสร้างเมื่อปี๋ 2535 หรือ 39 เนี่ยนะ ปลุกเสกใหญ่นะ ตี้โบสถ์วัดพระแก้วนะ สมเด็จพระสังฆราชพระองค์ก่อนมาเป๋นประธานสงฆ์ แล้วก็พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลปัจจุบันเนี่ย แต่ก่อนนั้นเปิ้นเป๋นสมเด็จพระบรมนะ ก็มาเป๋น มาทรงจุดเทียนชนวนนะ ก็เป๋นพิธีใหญ่พอสมควรนะฮะ แล้วก็เมินตวย ก็เก่าแก่พอสมควรนะ อันนี้ก็อู้เอิญเจิญจวนท่านผู้ฟัง ทีนี้ท่านผู้ฟัง มีแหมเรื่องนึ่ง ในงานก็จะมีก๋านถวายปัจจัยนะ พระนะ ซึ่งก็ตั้งไว้รูปละ 2,000 บาทนะ มีญาติโยมเปิ้นมาฮ่วมทำบุญนะ ปัจจัยถวายพระประมาณเก้ารูป รวมไปจนถึง 10 รูป ซึ่งเป๋นพระพุทธตวยนี่นะฮะ ท่านพระพุทธเนี่ย ต้านนายอำเภอเปิ้นฮับเป๋นเจ้าภาพนะฮะ พระรูปตี้นึ่งเนี่ยก็มีแม่จันเวือนใส แม่อมรา วงแหวน แม่เดือนเพ็ญ ทิมวาง แม่นางดวงสุวรรณ และท่านตี้สามก็คือคุณโยมบุษบา จันทิพย์ คุณโยมพนิตรา พรหมมินทร์ ป้ออินไหล สวนดอก แม่เสาวลักษณ์ อภิวงศ์ แม่ศรีวรรณ อุดม นะ คุณกันดา ศรีเนตร แล้วก็น้องเบล นะ แม่ป๊าน กันทะเขียว แล้วก็แม่สมบูรณ์ นาครินทร์ นะ แม่สมบูรณ์ นาครินทร์นี่ถ้าจะบ่ได้มานะ ถ้าได้มาบ่ได้มาอย่างใด แม่สมบูรณ์ นาครินทร์ฟังอยู่นะ เจริญพรนะ หลังจากจบรายก๋านแล้วเอิ้นมากำนึ่ง เพราะปกติก็อู้กับเปิ้นในช่องแชทนะ ประจ๋ำนะ แม่สมบูรณ์ นาครินทร์เนี่ยเนาะ นะฮะ อันนี้ก็เป๋นปัจจัยถวายพระนะ รูปละ 2,000 บาทนะฮะ ทีนี้ก็มีชุดตี้สองเหมือนกั๋นนะ ถวายพระรูปละ 500 บาทนะ เป๋นปัจจัยถวายพระแหม 500 นะฮะ ก็จะมีอยู่ประมาณเก้าท่านนะฮะ นะ มีอยู่ประมาณเก้าท่าน มีไทยธรรม มีไทยธรรม ถวายพระแหมเก้าชุดนะฮะ ชุดละ 500 บาท ก็ไปซื้อมาแล้วท่านผู้ฟัง ไปตี้โลตัสวันก่อน ไปกับลูกศิษย์ เข้าโลตัสไปกับลูกศิษย์ ก็ไปเลือกซื้อ เป๋นแปรงสีฟัน ยาสีฟัน สบู่นะ แชมพู มีมีดโกน อะหยังต่างๆ นี่เนาะ นะฮะ กระดาษทิชชู่ อะหยังเนี่ย หื้อมันเป๋นชุด แต่ถ้าไปซื้อเป๋นสังฆทาน เป๋นคุนี่นะ มันบ่ได้ประโยชน์ ตังในครัวมันน้อย และครัวมันบ่มีคุณภาพ ถ้าเฮาจะถวายสังฆทานเนี่ย ท่านผู้ฟัง เฮาต้องจัดเอาคนเดียวนะ บ่ควรตี้จะไปซื้อตี้มันทำเป๋นชุดสำเร็จรูป ถ้าทำเป๋นชุดสำเร็จรูปมาเนี่ย มันใจ๊ประโยชน์ได้น้อยนะ อันนี้ก็น้ำดื่ม อย่างเฮาใค่ใส่หยังเฮาก็ใส่ไปละเนาะ เฮาก็จัดไป อันมีญาติโยมตี้เปิ้นฮ่วมทำบุญมานะ ท่านละ 500 บาท ก็จะมาถวายเป๋นไทยธรรม เป๋นสังฆทาน มาถวายพระเก้ารูป ก็มีคุณโยมกันดา ศรีเนตรนะ แล้วก็น้องเบี้ยวนะ มีป้อบุญมี ทิติภูลสวัสดิ์นะ มีคุณโยมเสรี คุณโยมสดใส วิจิตรชโรธร คุ คุณโยมบุญชู คุณโยมรัตดา กาวิระชัย นะ อันสามท่านนี้นะ ป้อบุญมี ทิติภูลสวัสดิ์ นายเสรี และก็นางสดใส วิจิตรชโรธร คุณโยมบุญชู คุณโยมรัตดา กาวิระชัย นะ อันมีแม่ศรีธร เปรมจิต คุณโยมอัญชลี คุณโยมนราศักดิ์ คำพรหม คุณโยมระวิวรรณ คุณโยมสิรินรดา คุณโยมอเนญชา ชัยโส นะ มีแม่จันทร์ฟอง ละออ แม่ศรีไล ขัตติยราช นะฮะ ประมาณนี้นะ เก้าท่านนะฮะ อันคุณโยมเสรี คุณโยมสดใส วิจิตรชโรธร คุณโยมบุญชู คุณโยมรัตดา กาวิระชัย คุณโยมอัญชลี คุณโยมนราศักดิ์ คำพรหม คุณโยมระวิวรรณ คุณโยมสิรินรดา คุณโยมอเนญชา ชัยโส ซึ่งเป๋นปี้น้องลำปางนะ เปิ้นก็มาทำบุญก่อนหน้านั้น แต่ว่าได้มาบ่ได้มาอย่างใดเนี่ย หลังจากตี้จบรายก๋านแล้วนะ อู้เอิ้นเจิญจวนโทรมาหาพระอาจ๋ารย์กำเน่อนะ คุณโยมเสรี คุณโยมสดใส วิจิตรชโรธร คุณโยมบุญชู คุณโยมรัตดา กาวิระชัย นะ คุณโยมอัญชลี คุณโยมนราศักดิ์ คำพรหม แล้วก็คุณโยมระวิวรรณ คุณโยมสิรินรดา คุณโยมอเนญชา ชัยโส เนาะ โทรมากำนึ่งนะฮะ จะได้ประสานงานว่ามาบ่มาอย่างใดนะ อันนี้ก็เป๋นไทยธรรมตี้ถวายพระนะฮะ แล้วก็ตี้ผ่านมานั้นมีผู้ร่วมทำบุญ เป๋นเจ้าภาพกล้าไม้กล้าละ 200 บาท ตี้จะเอามาปลูกกั๋นในวันตี้ 17 จ๋ำนวน 180 กล้านะฮะ ก็มีแม่คำ เกื้อการุณวงศ์ ป้อหมออินทร์ แม่จงดี เชื้อกันทา อันนี้เปิ้นเป๋นสะพานบุญตางเมืองฝาง ท่านใดจะฮ่วมทำบุญก็ไปฮ่วมทำบุญได้ตี้ป้อหมออินทร์ แม่จงดี เชื้อกันทา นะฮะ กล้าไม้กล้าละ 200 บาทเนาะ ก็ยังแหมจัดหลายกล้าอยู่ มีแม่นิพา มุนเทียน มีคุณโยมพบ คุณโยมกัญญา ติแก้ว นะ แม่อำไพ สิริมิตรกูล แม่เรนู บุญธรรม คุณโยมสศิธร ปทุมเมธ คุณโยมปราณี ปัญโญ แม่จันทร์ เรือนใส แม่อมรา วงแหวน แม่เดือนเพ็ญ ทิมหว่าง แม่ธัญพร สุริยา คุณโยมเสาวลักษณ์ คุณโยมจร เดียวดอน นะ คุณโยมจิราธร เฉียบแหลม คุณโยมเสรี คุณโยมสดใส วิจิตรชโรธร คุณโยมสมคิด ใจเย็น คุณโยมบุญชู คุณโยมรัตดา กาวิระชัย คุณโยมระวิวรรณ คุณโยมสิรินรดา คุณโยมอเนชา ชัยโส คุณโยมอัญชลี คุณโยมนราศักดิ์ คำพรหม ป้อวิน ใจมูล ป้อบุญธรรม แม่รัตนา สังคำปั้น แม่พรสิริ กันทวงศ์ แม่จันทร์ฟอง แจ้ห่ม แม่จันทร์ฟอง ละออ นะฮะ แม่ศรีลาย ขัตติยราช ก็แม่บัวก่อ ปั้นแก้ว แม่ศรีนวล สุรินทร์มงคล แม่ชีกันธนี สายยะ คุณจินดา ศรีใจวงศ์ ครอบครัวสารภี อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ แม่สุแก้ว คำอ้น แม่สุวรรลี ชูวัฒนขจร คุณระเบียบ คุณชม คุณโยมสำรอง โนนไทย แม่บัวผัด กู่หลาน ป้อเล่าต๋อน แม่มี ชัยยิโสภาส ชัยยิโยภาส แม่อาม กรดดำ แม่แดง คุณบัวเลา ปัญญา แม่คำปัน เฉียวใหม่ แม่วันเพ็ญ เชื้อคำฟู แม่ศรีธร ศรีเพชร คุณโยมนุชนรี มณีศรี คุณโยมละไม นันทสุวรรณ คุณโยมรัชนีกร นารทะ คุณโยมสาธิต นารทะ คุณโยมวริศรา นารทะ คุณโยมวาริศรา นารทะ คุณโยมอรพิน นารามบุตร คุณโยมไพพันธ์ อินตะทา ร้านนานาพันธ์ อำเภอฝาง จังหวัดเจียงใหม่ แม่สุทัศน์ ดีมูล แม่สมพร นันทพัฒน์ แม่สุธรรม ใจปิน แม่ครูเฉลียว มิ่งขวัญ แม่อุ๊ยติ๊ด มีใจ แม่เสา สุดาจันทร์ แม่น้อง กองคำ เกาะทองคำ โยมสลินทิพย์ บุญเลิศ แม่เทียนแก้ว หนองยาง นะ อันตี้จริงมีแหมจัดหลายท่าน นะ ตี้มีรายจื้อ นะ ได้ฮ่วมบุญมา ตี้ได้เอ่ยนามไปแล้ว แล้วก็บ่ได้เอ่ยนามนะฮะ มีตี้ผ่านมานี่เนาะ นะ มีคุณโยมณัฐาพร สุธาชัย นะ มีแม่เทียน นะ แม่เทียน แก้วหนองยางนะฮะ ตะกี้อ่านไปแล้วเนาะ มีคุณโยมบรรจงนะ มีคุณโยมเบญจพร คุณโยมแสงเดือน มีอาจารย์วรันธร มีโยมแม่สิริพร มีคุณโยมประกายการนะ มีโยมแม่กันตีนะ แม่กันตีนะฮะ มีคุณโยมสิงหานะ มีโยมสิงหานะ อันวันก่อนโยมเปิ้นบอกว่าจะเอากะหรี่ปั๊บนะ มาออกโฮงตาน บ่ฮู้ว่าท่านไหนนะ หลังจากตี้จบรายก๋านแล้ว แจ้งมากำนึ่งนะ มีคุณโยมณัฐพงษ์นะ ผู้ใหญ่ณัฐพงษ์ อบแก้ว มีแม่จิรพันธ์ โม่ป้อนะฮะ โมป้อนะ แม่จิรพันธ์ โมป้อนะฮะ มีรายจื้อตี้เปิ้นแจ้งมานะ มีคุณโยมอำพร กาวิละนะ ตี้เวียงป่าเป้า เจียงฮาย มีคุณโยมรุ่งทิวา กาตุ้ยนะ มีคุณโยมปัสนียา ชัยชนะ มีคุณโยม คุณโยมณัฐธิรานะ แล้วก็ประมาณนี้นะฮะ ตี้ได้ร่วมทำบุญนะ เป๋นเจ้าภาพกล้าไม้นะฮะ ทีนี้ท่านผู้ฟัง แถมอันนึ่งก็คือ รายจื้อผู้ร่วมทำบุญนะ จัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์ ซึ่งสำคัญมากนะฮะ อาตมาภาพมาเน้นย้ำแหมกำนึ่งว่า โอ้ เปิ้นใจ๊งบประมาณสูงในก๋านจัดตั้งเถิง 200,000 นะฮะ ถ้าครบ 200,000 ในวันตี้ 17 นี่เนาะนะ แหมบ่เกิน 1 อาทิตย์นี่นะ ก็จะไปจัดตั้ง ก็จะใจ๊เวลาสัก 2-3 เดือนนะ ในก๋านจัดตั้งนะฮะ ประกาศในราชกิจจานุเบกษานะ ก็อันนี้สำคัญมากนะ จะเป๋นฐานต่อไป แต่ถ้าบ่ได้ก็บ่เป๋นหยังนะ ไปเปิดบัญชีฮอมไว้กับต้าน แต่ว่าเป๋นบัญชีตี้บ่เบิก เอาหื้อมันเต๋มอย่างเดียว แล้วก็หื้อมันครบ 200,000 เสร็จแล้วก็ไปจดจัดตั้งนะฮะ ตี้ฮ่วมทำบุญผ้าป่าจัดตั้งมูลนิธิ ก็มีครอบครัวสารภี อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ คุณโยมจิราธร เฉียบแหลม คุณโยมณปภัส ปัญญาสิริกุล คุณโยมพนม จอมอินตา นะ คุณโยมอัมพิกา วงศ์วัง คุณโยมมิรินทร์ คุณโยมเครือมาศ เลเทอร์ สามเณรแรงหาญ สามเณรเอ สามเณรธนัทพงษ์ เตชะ พระธนัทพงษ์ เตชะปัญโญ คุณโยมสัญญา คุณโยมไพศาล ภูมิพุทธิ คุณโยมรัชนก นารทะ คุณโยมศรีสุดา ศรีบัณฑิตกุล คุณโยมสมคิด ใจเย็น คุณโยมกฤษณา กาวิรชัย แม่ศรีไล ขัตติยราช โยมณัชพร สิริ คุณโยมณัฐนิชา หมื่นยศ คุณโยมอรุณี เทพพนากิจ คุณโยมชนาภา ศรีทา คุณโยมณัชชา พัดลาจันทึก แม่สุพิน ทรัพย์พาลี พันโทอำนาจ สูงศักดิ์ คุณโยมวิวัฒน์ ปินตา แม่คำ เกื้อการุณวงศ์ โยมนงลักษณ์ อินชิจิไซโตะ คุณโยมสุรี วณิกร คุณโยมอาริยา เบนมา ร้านหมูตุ๋นลำไยเวียงยอง คุณโยมมัชฌิมา แก้วมาลา คุณโยมไพวรรณ สุวรรณโณ คุณโยมจรัส ศรีพันธ์ ศรีนวล คุณโยมวรรณพันธ์ ศรีโพธา ดอกเตอร์สาวพงษ์ ยมพัฒน์ โยมอังคณา โยธาวุฒิ คุณโยมอ่อนปรียา เบนมา คุณโยมสุนี วานิกร คุณโยม คุณครูพิกุล ดุริกานนท์ คุณโยมณัชชาพัฒน์ ลาจันทึก นะ คุณโยมรัตนา อินตา คุณโยมจารุเกียรติ หิมรัตน์ นะฮะ คุณโยมเอมออน ฟองศักดิ์ อาจารย์ถวิลวดี บุรีกุล คุณโยมมาลินี จันทรนิกุล คุณโยมอรุณี เทพพนากิจ นะ คุณโยมเกษณี ดวงแก้ว คุณโยมพิชยา เปงน้อย คุณโยมบุญทวี ประดิษฐ์ คุณโยมอิทธิพร อินตะ คุณโยมการมณี โชติวุฒิ คุณโยมพรธนา ปะโย คุณโยมนงเยาว์ ไตรแสง ป้อเล่าต๋อน แม่มี ชัยยิโยภาส แม่เกสร ทิติเวช คุณโยมธิตาพร สิริวัฒน์ คุณโยมกรรณิกา คุณโยมสาลิกา พิญโญ คุณโยมทยานี ศรีโรจนกุล อันนี้เปิ้นเป๋น สจ. เขตแม่เมาะนะฮะ คุณโยมบุญทวน เครือตา คุณโยมอัจจิมา เกียงแก้ว คุณโยมหัสสา เนยทอง อันนี้เปิ้นเป๋นรองนายแพทย์สาธารณสุขจังหวัดมหาสารคามนะ แม่ทัศนี พาจรทิพย์นะ แม่ อันนี้เป๋นอันเปลี่ยนจื้อนะ บ่ใจ้แม่ทัศนีนะฮะ นะ เปลี่ยนจื้อนะ เดี๋ยวจะได้แจ้งแหมกำนึ่งนะฮะ มีคุณโยมสุนิสา ที่จูนะ คุณโยมศรีสุดา ศรีบัณฑิตกุล คุณโยมไพรินทร์ เติมตังเชื้อ คุณโยมน้อย มณีวงศ์นะ คุณโยมไพวัน อินตะทานะ คุณโยมนิชรัตน์ แลวงศ์นิน อันนี้เปิ้นเป๋นหัวหน้าสำนักงานสภาเกษตรกรจังหวัดลำปางนะฮะ ร้านนานาพันธุ์ อำเภอฝาง จังหวัดเชียงใหม่ คณะปฏิบัติธรรมสหกรณ์ออมทรัพย์มหาวิทยาลัยเชียงใหม่ คุณโยมเบญจวรรณ วงศ์วาน ครอบครัวชัยเทพ โยธาดี ทองสะอาด สุวรรณเปี่ยม ฟองสมุทร คุณโยมจันทร์เพ็ญ คำโพธา แม่ผ่องพรรณ ปันตี คุณโยมพัฒนันท์ พิจิตรไพศาล คุณโยมอนุพงษ์ เด็กหญิงณัฐนิชา พุทธวงศ์ แล้วก็เด็กนางสาวปนัดดา ฟั่นกันทา ป้ออเนก แม่มณี คุณโยมอนันต์ วิญญรัตน์ แม่ประมวล กันกอง แม่กองคำ นันตาปลูก แม่คำน้อย มโนคำ ร้อยตรีประยุทธ์ แม่สายทอง ผู้กอง คุณโยมคองขวัญ ศรีคำมูล อันนี้เป๋นผู้ร่วมทำบุญในก๋านจัดตั้งมูลนิธินะฮะ ก็ยังสามารถร่วมทำบุญได้เนอะท่านผู้ฟังเนอะ แหมอันนึ่งเป๋นเจ้าภาพโรงทาน อย่างตี้บอกว่าจะเปิดในเวลาประมาณ 11 โมงเกิ่งนะ ไปจ๋นเถิงบ่ายโมง บ่ายสองก็ว่ากั๋นไปนะฮะ ถ้าตุ๊เจ้าบ่ไปฮับเกณฑ์ บ่หื้อศีลหื้อปอนเตื้อ ก็ฟั่งเปิดเตื้อ เพราะว่าของวัดเนี่ยเปิด 24 ชั่วโมงนะ คือปี้น้องตี้มาตางไก๋นะ ตี้มาจากเจียงฮาย มาจากเจียงใหม่นะ มาจากละปูนเนาะ มาตี้ไก๋นะ ตื่นเจ๊าบ่ได้กิ๋นข้าวเนาะ ก็มากิ๋นข้าวเจ๊าตี้วัดนะ ท่านผู้ฟังนะ โฮงตานของวัดก็จะเปิดเลี้ยงกิ๋นตั้งแต่เจ๊า คดแม่ตอนแหมนะฮะ หื้อญาติโยมได้กิ๋นกั๋นนะ แล้วก็ตี้เหลือก็จะเปิดนะ ในส่วนก๋างวันนะ มีคุณแม่ทองปอน พรหมโมคัก อันนี้เป๋นแก๋งเขียวหวานนะ กลุ่มฮักน้ำจาง เป๋นส้มตำขนมไทยน้ำดื่ม แม่สม อินยาศรี เป๋นขนมจีน น้องมิก คุณโยมชยาภา อุดมธารา ไส้กรอกนะ นักเรียนโรงเรียนผู้สูงอายุ สถาบันธรรมาภิวัฒน์ อันนี้เป๋นข้าวห่อ อาตมาภาพหื้อก๋านบ้านนักเรียนไว้ว่าห่อข้าวมาเน่อ เอามาเลี้ยงคนตี้มาฮ่วมงาน คนละ 10 ห่อ เป๋นข้าวห่อข้าวกล่องอะหยังก็ได้ คนละ 10 ชุดนี่เนาะ เอามาเลี้ยงกั๋น ก็บ่เกินก๋ำลังเปิ้น ท่านผู้ฟังนะ ก๋ำลังเปิ้นมี เปิ้นทำได้นะ จะเป๋นข้าวนึ่งกับจิ๊นทอดน้ำพริกกา มันก็ลำเลยเนาะ นะ ไก่ทอดกาหยังกาเยียะ แล้วแต่นะ ประมาณสัก 10 คนละ 10 ชุด มีนักเรียนอยู่ประมาณตี้มาฮ่ำมาเฮียนกั๋นอยู่ก็เกือบ 50 นะ ถ้า 10 ชุดก็ 500 แล้วนะ แต่บ่ฮู้ว่าจะได้ครบนะ อาจจะมาสัก 40 คนเนี่ยก็ 400 ก็โดยประมาณนั้นนะฮะ ก็มีคุณโยมจินดา ศรีชัยวงศ์ เป๋นข้าวกั้นจิ๊น มีคุณโยมจุฬาลักษณ์ สังคีรี เป๋นขนมเค้กกล้วยหอม แล้วก็ขนมปุยฝ้าย คุณโยมทิพย์วิมล โรจน์นิกุล คุณโยมอำพร วงศ์อ้าย อันนี้เป๋นผัดหมี่ซั่ว คุณโยมชนธานี เชื้อน้อย อันนี้เป๋นน้ำส้มเกล็ดหิมะ ร้านนิ่มซี่เสง สาขาแม่เมาะ อันนี้เป๋นน้ำดื่ม ร้านนานาพันธ์ อำเภอฝาง จังหวัดเจียงใหม่ เป๋นน้ำดื่มนะ คุณโยมนิพาพร อินสุ อันนี้เป๋นขนม คณะศรัทธาวัดร้องกู่ พระครูปริยัติรัตนโชติ อันนี้เป๋นน้ำมะพร้าว คุณโยมปกรณ์ คุณโยมบุญมี ใจน้อง เป๋นของหวาน คุณโยมแม่ศรีวรรณอุดม อันนี้เป๋นข้าวกล่อง คุณตรองจิต จิระนันท์ เป๋นขนมปัง โยมวินัย อนุรักษ์ธรรมดี เป๋นขนมจีนแกงเขียวหวาน คณะศรัทธาวัดป่างิ้วนะ เป๋นน้ำดื่ม พระอาจารย์สมชาติ ชาตะปัญโญ เปรียญ อันนี้เป๋นขนมจีน คุณอำไพ อินทนนท์ เป๋นข้าวเหนียวลำไย คุณวิภาดา วิบูลย์พันธ์ อันนี้เป๋นพัฒนาการอำเภอนะ เปิ้นเอาน้ำดื่มมา แม่สุบิน ชนะสงครามนะ เป๋นเจ้าภาพน้ำดื่ม ท่านไหนจะมาฮ่วมทำบุญ เป๋นเจ้าภาพอาหารนะ น้ำดื่มน่าจะปอละนะ ตี้เหลือเป๋นอาหารกับขนม เรียนเชิญเจริญพรก็เอามาเลี้ยงกั๋น อันนี้เป๋นงานนะ ครบรอบ 1 ทศวรรษ 10 ปี๋ ตี้พรรคสงฆ์สถาบันธรรมาภิวัฒน์นะ ซึ่งจะจัดขึ้นในวันตี้ 17 เน่อท่านผู้ฟังเน่อนะ วันตี้ 17 บ่ใจ้ 27 นะ ถ้ามาวันตี้ 27 เนี่ยล่าเปิ้นละนะฮะ วันตี้ 17 สิงหาคม 2565 นะ เริ่มตั้งแต่ 9 โมงเกิ่งนะ มาเถิงเจ๊าก่อน มาทำบุญนะ มาตั้งโรงทานนะ มานั่งพักผ่อน กิ๋นข้าวเจ๊ากั๋นนะฮะ แต่พิธีเริ่มกั๋นจริงๆ ก็จุดเทียนธูปบูชาพระรัตนตรัยโดยท่านนายอำเภอนี่ก็เริ่มประมาณ 9 โมงนะ เริ่มประมาณ 9 โมง 9 โมงเกิ่ง ขออภัย เริ่มประมาณ 9 โมงเกิ่งนะ ไปจ๋นเถิง 3 โมงเกิ่ง เป๋นอันเสร็จสิ้นนะฮะ แต่ว่าถ้าท่านไหนบ้านอยู่ไก๋นะ มีธุระปะปังอะหยังอย่างใดเดินทางก็สามารถทำบุญแล้วก็กลับก่อนได้นะฮะ ป่อยกระบวนก๋านเปิ้นก็เดินไปนะ จ๋นเถิงประมาณ 3 โมงนะฮะ เอาละท่านผู้ฟังนะ อู้เอิ้นเจิญจวนบอกกล่าวข่าวบุญสองเรื่อง เรื่องแรกก็หื้อระวังเรื่องน้ำ ฝนตก น้ำล้นตลิ่ง น้ำท่วมเนาะ แล้วก็น้ำป่าไหลหลาก ดินโคลนถล่ม อันนี้เป๋นเรื่องแรกตี้ได้อู้กั๋น เรื่องตี้สองเป๋นพิธีทำบุญนะ ครบรอบ 1 ทศวรรษ 10 ปี๋ ตี้พรรคสงฆ์สถาบันธรรมาภิวัฒน์ตี้จะจัดขึ้นในวันตี้ 17 สิงหาคม 2565 ซึ่งก็มีหลายส่วนตี้จะหื้อญาติโยมได้ฮ่วมทำบุญกั๋น บ่ว่าจะเป๋นก๋านทำบุญกล้าไม้กล้าละ 200 อันนี้ก็ยังฮับเปิดตลอดนะฮะ แล้วก็อันตี้สองเป๋นผ้าป่า สมทบทุนในก๋านจัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์ อันนี้ก็เปิดตลอด อันตี้สามเป๋นเจ้าภาพโฮงทาน โดยเฉพาะปี้น้องตี้อยู่ลำปางเนาะ ท่านไหนตี้อยู่ใก้นี่นะฮะ เป๋นปี้น้องลำปางนะ ก็สามารถตี้จะเอาอันโฮงตานมาเปิดเลี้ยงนะ ปี้น้องตี้จะมาจากตี้ไก๋นะ ตี้อื่นตางใดมีหลายตี้เนาะ ปี้น้องเจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอนนะ แปดจังหวัดภาคเหนือ รวมไปจ๋นเถิงปี้น้องตี้ฟังวิทยุอยู่ในต่างจังหวัดนะ ในจังหวัดตี้อู้ไปแล้ว นอกเหนือจากตี้อู้ไปแล้วนี่เนาะ ก็สามารถมาฮ่วมบุญกั๋นได้ หรือท่านใดตี้บ่ได้มาเนาะ สามารถนะ โอนปัจจัยมาฮ่วมทำบุญกั๋นนะ ได้นะ บ่ได้มาก็ได้ทำบุญนะ ยุคนี้สมัยนี้มันสะดวกขึ้นเยอะนะฮะ บ่เหมือนยุคก่อนสมัยก่อนเนาะ ตี้ท่านตี้บ่ได้มานะ สามารถฮ่วมทำบุญผ่านตางบัญชีธนาคารนะ ของอันตี้พรรคสงฆ์สถาบันธรรมาภิวัฒน์ได้นะฮะ เป๋นธนาคารกรุงไทย ท่านผู้ฟัง ธนาคารกรุงไทย สาขาประตูชัยนะ จื้อบัญชีตี้พรรคสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะ 5360755318 เป๋นธนาคารกรุงไทยสาขาประตู๋ชัย จื้อบัญชีที่พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะ อันนี้ก็อู้เอ่ย อู้เอิญกั๋น ทีนี้ต้านผู้ฟังมาเถิงธรรมะ เนื้อหาสาระตี้จะเอามาอู้มาเอ่ยนะ หื้อต้านผู้ฟังได้ติดต๋ามรับฟังกั๋นในวันนี้ ตั้งไว้อยู่สองเรื่องนะฮะ ตั้งไว้อยู่สองเรื่อง เรื่องแรกเนี่ย เป๋นเรื่องของอันเงิน อู้เถิงเรื่องเงิน อู้เถิงเรื่องเงิน เงินนี่เป๋นปัจจัยสำคัญ เอาไว้แลกเปลี่ยนของนะ ในยุคนี้ในปัจจุบันนี้ บ่ว่าจะเป๋นเงินเหรียญ เงินแบงก์นะ แล้วก็เงินดิจิตอลนะ ตี้มันบ่มีตั๋วต๋นนี่นะ แต่เฮาสามารถโอนกั๋นไปโอนกั๋นมา หื้อกั๋นได้หยังกั๋นได้ ก็จะได้อู้เถิงเรื่องของอันเงินว่าอันถ้าอยู่ในสถานะไหนกับใผเนี่ย มันจะเป๋นอะหยังนะ ถ้าอยู่ในสถานะไหนกับใผเนี่ย มันจะเป๋นอะหยัง อันนี้เรื่องแรกนะ อู้เรื่องเงิน เรื่องตี้สอง เป๋นบทความตี้อาตมาภาพมองว่า เออ ดีอะนะ เปิ้นฝึกแปดอย่างในก๋านจะฝึกนะ วิธีก๋านฝึกแปดอย่างนี่เนาะ หื้อมีคุณภาพ หื้อได้คุณภาพ ฝึกแปดอย่างนี้ดีนี่นะฮะ ก็เดี๋ยวเฮาลองมาดูกั๋น อันนึ่งเปิ้นสันนิษฐานว่า เป๋นของสมเด็จพระสังฆราชพระองค์นี้ ตี้เปิ้นอันได้นิพนธ์ไว้ ได้เขียนไว้ หื้อหมู่เฮาได้เฮียนฮู้ได้ศึกษา แถมอันนึ่งก็บอกว่าบ่ใจ้นะ บ่ใจ้ของสมเด็จพระสังฆราชพระองค์นี้ เป๋นของอันเจ้าพระคุณสมเด็จพระพุทธโฆษาจารย์ประยุทธ์ ประยุตโต อี้ลอ เปิ้นว่าอย่างนั้นนะ แต่เฮาบ่ฮู้ว่าเป๋นของใผกั๋นแน่ หื้อมันคลุมเครืออย่างเงี้ยนะฮะ เดี๋ยวหื้อเปิ้นไปเซาะหากั๋นคนเดียวนะ ว่าเป๋นของใผแต๊เองนะ แต่เนื้อหาของมันเนี่ยนะ แปดอย่างแปดด้านเนี่ย มันน่าสนใจ๋ท่านผู้ฟัง เดี๋ยวเฮามาเฮียนฮู้กั๋นสองเรื่องนี้นะ แล้วก็ในท้ายรายก๋านก็จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น รวมไปจ๋นเถิงโทรมาแจ้งรายจื้อว่า เออ พระอาจ๋ารย์อ่านตกหล่นไปเน่อ อ่านผิดเน่อนะ แล้วก็ท่านใดได้มาบ่ได้มาต๋ามรายจื้อนั้น ก็โทรได้มาแจ้งนะ มาบอกหื้อกั๋นได้ยินได้ทราบเนี่ยกำนึ่ง เพราะว่าในงานเนี่ยท่านผู้ฟังคนมันนักเนาะ ประมาณเกือบ 500 เนี่ย มันจะวุ่นวาย อาตมาภาพจะขยับบ่ได้นะ ในวันนั้นก็จะนั่งอยู่ในพิธีหั้นนะ นะ อยู่เป๋นพิธีกรในพิธีนะ ตังลุ่มก็จะหื้อลูกศิษย์ลูกหานะ เปิ้นดำเนินก๋านไปในก๋านฮับบริจาคนะ ในก๋านจัดโฮงตาน ในก๋านจัดรถจัดลา ปอดีได้นักศึกษาวิชาทหาร หรือว่า รด. จากวิทยาลัยเทคนิค กฟผ. แม่เมาะนะ มาประมาณ 20 กว่าคน มาจ้วยก๋านจ้วยงานกั๋นนะฮะ ซึ่งอาตมาภาพก็สอนอยู่ตี้หั้นนะ ก็เลยดึงละอ่อนนั้นมาจ้วยกั๋น อันนี้ก็เป๋นบุญของเฮาตวยนะฮะ ตี้ได้สร้างได้ทำ ทีนี้ท่านผู้ฟังมาเถิงเรื่องของเงินนะฮะ เงินบาทไทยมีหลายจื้อหื้อฮ้องหื้อเรียกกั๋น เมื่ออยู่ในวัดเปิ้นฮ้องปัจจัย อยู่ในวัดเนี่ยเปิ้นฮ้องว่าปัจจัย อยู่ตี้โรงเรียนฮ้องว่าแป๊ะเจี๊ยะ แป๊ะเจี๊ยะนี่ตี้จริงบ่ดีนะ อยู่เป๋นแป๊ะเจี๊ยะมาจ่ายใต้โต๊ะอย่างเงี้ยนะ เอาลูกเข้าโรงเรียน โรงเรียนดีๆ โรงเรียนดังๆ เฮามักจะได้ยินข่าวนะ ก้านั้นก้านี้นะ รวมไปเถิงก้าแป๊ะเจี๊ยะ ซึ่งจ่ายใต้โต๊ะกั๋นหื้อลูกเข้าเฮียนอย่างเงี้ยนะ ในก๋านแต่งงานฮ้องสินสอดนะ เป๋นสินสอดทองหมั้นลอนะ เป๋นเงินสินสอดทองหมั้น ในก๋านหย่าเรียกค่าเลี้ยงดูเนี่ยเนาะ เดี๋ยวเฮาอ่านไปก่อนแล้วเฮามาอธิบายเนาะ เมื่อหยิบยืมใผบางคนเรียกหนี้สิน เมื่อจ่ายหื้อรัฐบาลเรียกภาษี ในศาลเรียกลือชานะ ในบ่อนเรียกชิป บนโรงพักเรียกค่าปรับ นอกโรงพัก เรียกใต้โต๊ะ จ่ายข้าราชการเกษียณเป๋นก้อน เรียกบำเหน็จ จ่ายข้าราชการเกษียณเป๋นเดือน เรียกบำนาญ ได้ต้อนฮับตรุษจีน เรียกแต๊เอีย ได้ต้อนฮับสิ้นปี๋ เรียกโบนัส จ่ายลูกจ้าง เรียกค่าจ้าง จ่ายพนักงาน เรียกเงินเดือน จ่ายลูกพี่ เรียกค่าครู จ่ายลูกน้อง เรียกค่าตอบแทน จ่ายหื้อเด็ก เรียกเบี้ยเลี้ยง หื้อผู้ยากไร้ เรียกทาน ฮ้องว่าตาน จ่ายหลังจากได้รับบริการที่ดี ฮ้องว่าทิป จ่ายหลังจากถูกหลอก ฮ้องก้าโง่ ฝากธนาคาร ฮ้องเงินฝาก เมื่อยืมจากธนาคาร ฮ้องเงินกู้ จ่ายหื้อโจ๋ร ฮ้องค่าไถ่ จ่ายเพื่อรับบริการที่ถูกกฎหมาย ฮ้องว่าค่าธรรมเนียม จ่ายเพื่อรับบริการที่ผิดกฎหมาย ฮ้องว่าสินบน มันน่าสนใจ๋นะท่านผู้ฟัง เงินน่ะ เมื่ออยู่ในวัดฮ้องปัจจัยนะ เอาปัจจัยไปถวายพระสงฆ์ เป๋นจตุปัจจัยไทยธรรมนี่เนาะ อยู่ตี้โรงเรียนฮ้องแต๊เจี๊ยะนะ ในก๋านแต่งงานฮ้องสินสอด ในก๋านหย่าฮ้องว่าก้าเลี้ยงดูนะ เพราะว่าต๋ามกฎหมายเนี่ย เมื่อหย่ากั๋นแล้วก็จะมีก้าเลี้ยงดู ซึ่งถ้ามีลูกก็เลี้ยงดูลูกตวย มีภรรยาก็เป๋นของภรรยาตวย ว่าเดือนเต้าใดจะจ่ายเป๋นเดือน เป๋นเดือน อย่างเงี้ยเนาะ นะฮะ เมื่อหยิบยืมใผบางคนเปิ้นฮ้องหนี้สิน อันนี้สำคัญเน่อท่านผู้ฟัง ต๋อนมายืมเนี่ย ก็ โอ้ อู้จัดดี จัดม่วน จัดหวาน แต่มันจะมีปัญหาต๋อนไปทวง มีปัญหาต๋อนไปทวงเนี่ย อันตี้เป๋นปี้เป๋นน้องเป๋นเปื้อนกั๋นแตกกั๋นก็เพราะก๋านยืมนะท่านผู้ฟัง นะ เพราะก๋านยืมเงินยืมทองเนี่ยนะ อาตมาภาพก็เลยตั้งสัจจะว่า บ่หื้อใผยืมนะ บ่หื้อใผยืม อย่างสมมุติเปิ้นยืมหมื่นเนี่ย เฮาบ่หื้อยืม ก็จะหื้อสักปันสองปัน มอกก๋ำลังเฮามีเนี่ย ว่าเฮามีหื้อมอกใดเอี้ยนะ บ่เดือดร้อนตั๋วเก่าเอี้ย สักปันสองปัน อ่ะ จบไปละ ถือว่าจ้วยเหลือเปิ้นแล้วเอี้ยเนาะ นะ แต่ถ้าหื้อยืมเนี่ย เดี๋ยวมันจะผ่อหน้ากั๋นบ่ติด ต๋อนทวงมันจะมีปัญหา นะฮะ เมื่อจ่ายหื้อรัฐบาล อันนี้เปิ้นฮ้องภาษี ท่านผู้ฟังก็ตี้มีร้านก๊า มีรายได้เนาะ ก็ไปจ่ายภาษี ในท้องที่ท้องถิ่นก็จ่ายภาษีตี้ดิน ภาษีโรงเรือน ภาษีป้ายโฆษณา อย่างนี้เนาะ ถ้าเป๋นธุรกิจ เป๋นภาษีอะหยังต่างๆ ก็ไปจ่ายหื้อมันครบนะฮะ จะไปหนีภาษี ในศาลเปิ้นฮ้องว่าฤาชา นะ ในศาล ซึ่งเป๋นภาษากฎหมายเนาะ ในบ่อนเปิ้นฮ้องชิปนะ บ่ใจ้เล่นเงินสดนะ ในบ่อนก๋านพนันเนี่ย ตี้ดูข่าวเนาะ ดูข่าวเปิ้นจับได้เป๋นชิปแลกเงินเนี่ยเนาะ เล่นกั๋นแล้ว เลิกละนะ ก่อนจะออกไปก็เอาชิปเนี่ยมาแลกเป๋นสตางค์นะ ก่อนจะเข้าเอาสตางค์ไปแลกเป๋นชิปนะ เอาไปจ่ายกั๋น บนโรงพัก อันนี้ถ้าจ่ายกั๋นบนโรงพักนะ เปิ้นฮ้องค่าปรับ เป๋นค่าปรับ ค่าปรับ ค่าไหม โน่นนี่นั่นนะ นอกโรงพัก เรียกใต้โต๊ะ เป๋นเงินใต้โต๊ะ อันนี้บ่ดีนะท่านผู้ฟังนะ ไอ้ทั้งคนให้และคนเรียกนะ ใต้โต๊ะเนี่ย สำคัญคนฮ้องเอาเนี่ยนะฮะ ก็ออกข่าวเนาะ ร้านอาหาร ตี้จริงมันก็คือมีบ่มีบ่ฮู้ แต่สันนิษฐานไว้ก่อนว่ามีเนาะ ร้านอาหาร สถานบันเทิง อะหยังตี้มันเป๋นสีเทาๆ นะ มันบ่เป๋นสีขาว มันบ่เต็มตี้กับเรื่องของกฎหมายอย่างเงี้ยนะ มันบ่ถูกต้องลงร่องลงรอยของกฎหมายอย่างเงี้ย มักจะมีเจ้าหน้าที่ไปเรียกเงินใต้โต๊ะ เก็บค่าคุ้มครองนะ มาเก็บเป๋นประจ๋ำ เอาบางตี้ออกข่าวนะ บางตี้ก็มีโพยเลยว่าจ่ายหื้อใผพ่อง เดือนเต้าใดอย่างเงี้ยนะ อันนี้ประเทศไทยมีปัญหาก็ย้อนอย่างเงี้ยนะฮะ มันไปตังหน้าก็ย้อนใต้โต๊ะเนี่ยนะ จ่ายข้าราชการเกษียณเป๋นก้อนนะ เปิ้นฮ้องว่าบำเหน็จนะ เงินบำเหน็จนะ เป๋นบำเหน็จเอาไปเลยเป๋นก้อน 1 ล้าน กี่แสน กี่ล้านก็ว่ากั๋นไป แต่ถ้าจ่ายข้าราชการเกษียณเป๋นเดือนเนี่ย เปิ้นฮ้องว่าบำนาญ จ่ายไป เดือนเต้าใดนะ เดือนละ สาม สี่ ห้าพัน หมื่นนึ่งก็ว่าไป หลายเดือนนะฮะ อันนี้เป๋นบำนาญตลอดชีวิตนะ ได้รับต๋อนตรุษจีน ฮ้องแต๊ะเอีย อันนี้คนตี้เปิ้นเป๋นเจื๊อสายจีน เวลาตรุษจีนมาเปิ้นก็จะแจกซองนะ หื้อกับลูก หื้อกับหลาน แต๊ะเอีย เป๋นเงินแต๊ะเอียนะครับ ได้รับต๋อนสิ้นปี๋ เป๋นโบนัสนะ สิ้นปี๋มาบริษัทมีโบนัสหื้อ แจกไป ฮับกั๋นไป โบนัส จ่ายลูกจ้าง เปิ้นฮ้องว่าก้าจ้างนะ เวลาลูกจ้างเนี่ย เวลาเฮาจ่ายก็เป๋นค่าจ้าง ค่าจ้างแรงงานนะ จ่ายพนักงาน เปิ้นฮ้องว่าเงินเดือน เป๋นเดือน เป๋นเดือน เป๋นเดือนเนี่ยนะฮะ จ่ายลูกพี่นะ เรียกว่าค่าครู ก้าครูนะฮะ จ่ายลูกน้อง ฮ้องว่าก้าตอบแทน จ่ายหื้อเด็ก ฮ้องว่าเบี้ยเลี้ยงนะฮะ หื้อคนยากไร้ เปิ้นฮ้องว่าตานนะ อย่างมูลนิธิสถาบันธรรมาภิวัฒน์ตี้จะจัดตั้งขึ้นเนี่ย ผู้พิการผู้ยากไร้นี่ก็เป๋นเป้าหมายนึ่งในก๋านจะไปดูแลเปิ้น เพราะว่าแต่ละปี๋ แต่ละปี๋เนี่ย เฮาจะหันสถิตินะ ของบ้านเมืองเปิ้นออกมาบอก ตี้จริงหน่วยงานตี้ดูแลก็มีนะ แต่อู้เอาต๋ามตรง แล้วก็อู้ข้อเท็จจริงว่ามันบ่ทั่วเถิง ถึงแม้จะทั่วเถิงมันก็บ่ปอนะฮะ ในก๋านจะหื้อ ในก๋านจะแจก ว่านั้นต้องมีองค์กรเอกชน ต้องมีองค์กรนิติบุคคล อย่างเช่น มูลนิธิ สมาคม เข้ามาดูแลเปิ้นนะ คนตุ๊กข์ คนยาก คนยากไร้ เบื้องต้นนี้ก็ได้ประสานงานกับ อบต. แล้วก็ รพสต. นะ โรงพยาบาลส่งเสริมสุขภาพตำบลนะ ว่าในตำบลเฮานี่นะ มีคนตุ๊กข์ยากกี่คน แล้วก็ประสานกับพัฒนาชุมชนเนาะ ว่าในจังหวัด ในอำเภอแม่เมาะมีกี่คนอย่างเงี้ยนะ ข้อมูลน่าตกใจ๋นะท่านผู้ฟัง คนตุ๊กข์คนยาก คนตกเกณฑ์ จปฐ เนี่ย สำรวจกั๋นเนี่ย มีนักมากนะฮะ ยิ่งยุคนี้เศรษฐกิจตกต่ำเนาะ ของแปงอะหยังต่างๆ เนี่ย ก็ซ้ำตกนักขึ้น มีนักขึ้นนะ เพราะฉะนั้นนะ ต้องเร่งทำมูลนิธิขึ้นมา เพื่อเอาไปเกื้อกูลคนตุ๊กข์ยากนะ คนชรา เด็กเยาวชน ผู้พิการ ผู้ด้อยโอกาสต่างๆ นะฮะ จ่ายหลังจากได้รับบริการตี้ดี อันนี้เปิ้นฮ้องว่าทิปนะ จ่ายทิปนะ จ่ายหลังจากถูกหลอก เรียกว่าค่าโง่ เฮาจะได้ยินประจ๋ำเนาะ ในวงการข่าว ถ้าใผฟังข่าว ดูข่าวทีวี ฟังวิทยุเนี่ย จ่ายก้าโง่นะ ก้าโง่ เพราะว่าอันต้องเสียก้าโง่หื้อเปิ้น อย่างเงี้ยนะฮะ ฝากธนาคารเปิ้นฮ้องเงินฝาก เมื่อยืมจากธนาคารเปิ้นฮ้องเงินกู้ จ่ายหื้อโจ๋รเปิ้นฮ้องค่าไถ่นะ โอ้ เดี๋ยวนี้อาชญากรรมท่านผู้ฟัง ตี้หันๆ กั๋นเนี่ยนะฮะ ยิงกั๋นเนี่ย ก่อนหน้านั้นก็ก๋างกาดนะ แล้วก็ล่าสุดตี้พระนครศรีอยุธยา โรงน้ำแข็งกับโรงน้ำแข็งนะ สองโรงผิดหัวกั๋น ยิงกั๋นวุ่นวะวุ่นวาย มันมองได้หลายมุมท่านผู้ฟังว่า ณ วันนี้เนี่ย ปืนมันหาง่าย อันนึ่งเนาะ แล้วมากกว่าปืนหาง่ายคือใจ๋คนมันเหี้ยมขึ้นนะ มันบ่มีคุณธรรม ศีลธรรม จริยธรรมอะ หันคนเป๋นผักเป๋นป๋า ฆ่าแกล้งกั๋นง่ายๆ ถ้าจัง ถ้าบ่ชอบก็ฆ่าขว้างเนี่ยนะ โอ้ มันบอกเถิงว่าใจ๋ของคนมันบ่มีคุณธรรม ศีลธรรม จริยธรรม ก็ต้องไปกลับไปมองว่า พิธีกรรมอะหยังต่างๆ หรือวิธีการเผยแผ่ศาสนาตี้ผ่านมาเนี่ย ของนักบวช ของพระ ของเณรเนี่ย มันน่าจะไปบ่ถูกตางนะ โดยเฉพาะพิธีกรรมอะนะ อย่างเฮาไปทำพิธีกรรมขึ้นบ้านใหม่ งานแต่งงานหยังเนี่ย ก็แค่พิธีกรรมอะ มันบ่ได้ธรรมะนะ ท่านผู้ฟัง มันต้องหื้อได้ธรรมะมากกว่าพิธีกรรม ต้องไปตัดรอนออกหลายเรื่อง เอาเนื้อหาสาระแท้ๆ หื้อมาศึกษา มาเฮียนฮู้ มาปฏิบัติธรรมะในงานนั้นๆ มันก็จะถือว่าเป๋นงานมงคลเนาะ แต่ถ้าบ่เยียะอย่างอี้เนี่ย มันก็จะเป๋น เปิ้นฮ้องว่า บ่ได้ประโยชน์กับก๋านได้ทำนะ หันจากตี้โจ๋รขโมยมีจ๋ำนวนมากขึ้นนะฮะ เพิ่มมากขึ้น จ่ายเพื่อรับบริการตี้ถูกกฎหมาย เปิ้นฮ้องว่าค่าธรรมเนียม จ่ายค่าธรรมเนียมโน่นนี่นั่น จ่ายเพื่อรับบริการตี้ผิดกฎหมาย เปิ้นฮ้องว่าสินบนนะ อันนี้คือเงิน หันเปิ้นโพสต์กั๋นในอินเทอร์เน็ต หันแล้วเกิดข้อคิด หันแล้วเกิดได้ธรรมะดี ก็เลยเอามาอู้หื้อท่านผู้ฟังทั้งหลายได้ฟังนะฮะ อันนี้เป๋นเรื่องแรกเนาะ นะ เป๋นเรื่องแรกนะ เรื่องเงินนะ ซึ่งเป๋นสถานภาพของเงินไปอยู่กับคน อยู่กับสถานการณ์ต่างๆ ก็เปลี่ยนไปต๋ามกำเรียกกำอู้นะฮะ ทั้งดีทั้งบ่ดี ทีนี้เฮาในฐานะเป๋นชาวพุทธ เฮาก็ต้องหื้อมันออกมาดีอะ ต้องทำหื้อดี ต้องทำหื้อมันถูกต้อง บ่หื้อมันผิดเพี้ยน บ่หื้อมันเป๋นปัญหานะฮะ ทีนี้ท่านผู้ฟัง มาเถิงแถมเรื่องนึ่งนะ เป๋นวิธีฝึกแปดอย่าง ตี้จะทำหื้อเฮานั้นบ่ตุ๊กข์ เมื่อเฮาฝึกแปดอย่างนี้แล้ว เฮาก็จะสบาย เฮาก็จะสุขใจ๋ม่วนใจ๋ในก๋านอยู่บนโลก ซึ่งตี้มันเต๋มไปด้วยความตุ๊กข์ แต่เฮาบ่ตุ๊กข์ เฮาเยียะได้ก่อนะ หลายคนก็ถามว่า เฮาจะอยู่บนโลกตี้เต๋มไปด้วยความตุ๊กข์ แล้วบ่ตุ๊กข์เนี่ยเยียะได้ก่อ อาตมาภาพก็บอกว่าเยียะได้ มันก็เหมือนดอกบัวนะกะ ดอกบัวตี้มันเกิดจากขี้เปอะ ดอกบัวตี้มันเกิดจากโคลนตมเนี่ยนะ แต่เวลาดอกบัวมันเกิดจากขี้เปอะโคลนตมแล้ว มันก็บ่ได้ติดขี้เปอะนะ โคลนตมก็ไม่ติดมันนะ ก็เกิดจากสิ่งสกปรกอะ แต่คนเอาไปบูชาสิ่งสูงสุดคือพระ คือเจดีย์ คือพระพุทธรูป เอามาทำพิธีกรรมงานบวชงานอะหยังต่างๆ เนี่ยนะ อย่างปลงผมเนี่ย ก็ยังใจ๊อันใบบัวมารองเอาผมนะ ใบบัวใบบอนมารองเอาผม เฮาเยียะได้ และเฮาอยู่ได้ ก็คืออยู่บนโลกตี้เต๋มไปด้วยความตุ๊กข์ แต่บ่ตุ๊กข์ เหมือนดอกบัวตี้เกิดจากโคลนตม แต่ไม่ติดโคลนตมนะ มีอะหยังพ่องนะ ตี้เฮาจะต้องฝึก เพื่อหื้อเฮานั้นบ่เกิดความตุ๊กข์ขึ้นมา ในตี้นี่เนี่ย ท่านผู้ฟัง มีอยู่แปดอย่าง มีอยู่แปดอย่าง อย่างแรกเปิ้นบอกว่า ฝึกมองตั๋วเก่าหื้อเล็กเข้าไว้ ฝึกมองตั๋วเก่าหื้อน้อยเข้าไว้นะ หื้อตั๋วเล็กตั๋วน้อย บ่มีคุณค่า บ่มีความสำคัญอะหยังเข้าไว้นะ หมายความว่า จงเป็นคนตัวเล็กนะ อย่าเป็นคนตัวใหญ่ แถมอันนึ่งคือจงเป็นคนธรรมดา อย่าเป็นคนสำคัญ อันเนี้ยยังต้องฝึกท่านผู้ฟัง เนี่ยยังต้องฝึกหื้อเฮาเป๋นคนเล็กคนน้อยนะ เป๋นคนธรรมดา บ่ใจ้เป๋นคนสำคัญ เพราะหยัง เพราะเวลามีอะหยังเกิดขึ้นกับเฮาเนี่ย อย่าไปหื้อความสำคัญกับตั๋วเองมากเกินไป เฮาจะบ่ตุ๊กข์นะ อันครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าตี้เปิ้นบ่ถือเนื้อถือตั๋ว บ่ถือยศศักดิ์ต๋ำแหน่งนี่ เข้าหาก็ง่ายนี่นะ มันหันแล้วมันน่านับถือนะ วันก่อนเนี่ยท่านผู้ฟัง เอาวันตี้ 3 นะ วันตี้ 3 สิงหาตี้ผ่านมาเนี่ย เอาอันควายเผือกนะ ไปถวายท่านอาจ๋ารย์พระครูสุจินนันทกิจ เจ้าอาวาสวัดโป่งคำ เจ้าคณะอำเภอสันติสุข จังหวัดน่าน หลวงพ่ออาจ๋ารย์พระครูสุจินนันทกิจเนี่ย เปิ้นเป๋นพระเถระตี้มีพรรษานักแล้วนะ แล้วก็เป๋นเจ้าคณะอำเภอนะ ถ้าเปรียบเทียบกับทางโลกเนี่ยก็เหมือนกับนายอำเภอ แต่เปิ้นบ่ถือเนื้อถือตั๋วนะ ไปกิ๋นฉันข้าวตวยเปิ้นเต้านั้นนะ วันนั้นนะ ฉันข้าวตวยเปิ้น เดินไปแอ่วสวนเปิ้นตังหลังนี่เนาะ ตี้หั้นเป๋นศูนย์เรียนรู้เศรษฐกิจพอเพียง เป๋นศูนย์เรียนรู้ธรรมชาติ เปิ้นตั้งจื้อว่า สวมหมวกให้ภูเขา สวมรองเท้าให้ตีนดอย พี่น้องจาวบ้านก็จะเอาผัก เอาฟักแตง แตงกวา เอาโน่นนี่นั่นไปส่งตี้หั้นนะ เปิ้นก็ฮับส่ง เอาไปส่งหื้อกับร้านต่างๆ เปิ้นมาฮับซื้อนะ แต่ว่าเป๋นผักอินทรีย์นะ ผักปลอดสารพิษ เดินไปตวยเปิ้น แล้วนั่งจิบกาแฟกั๋น ไปผ่อนั่นผ่อนี่ มันมีความสุขอะ ด้วยความตี้เปิ้นบ่ถือยศถืออย่างนะ เปิ้นบ่ถือยศถืออย่าง เฮาก็ม่วนไปตวยนะ แต่เปิ้นก็บ่ตุ๊กข์นะ กับก๋านตี้จะต้องมาแบกยศแบกอย่าง จะต้องนั่งประนมมือ นั่งพับเพียบประนมมืออู้กับเปิ้นเนี่ยนะ เปิ้นบ่ต้องเลย บ่ต้องประนมมือ บ่ต้องพับเพียบหยังไป เดินไป หยังอู้กั๋นไปอะ เออ เฮาก็ม่วนใจ๋ดี เวลาเจอพระตี้เป๋นอย่างอี้ อาจจะเหมือนกั๋นกับญาติโยมก็ได้ว่า ถ้าเจอคนใหญ่ตี้เป๋นอย่างอี้ บ่ถือเนื้อถือตั๋วเนี่ย สบายๆ ง่ายๆ เนี่ย มันก็จะมีความสุข แต่ถ้าไปเจอคนถือเนื้อถือตั๋วเนี่ย มันจะอึดอัด ระเบียบเยอะ ยุมยิมไปหมด ก็จะเยียะหยัง ก็จะทำหยังได้นะ ย่อยยำกั๋นไปหมดนะฮะ อันนี้อันนึ่งนะ ฝึกมองตั๋วเองหื้อเล็กเข้าไว้ หมายความว่าจงเป๋นคนตั๋วเล็ก อย่าเป๋นคนตั๋วใหญ่ จงเป๋นคนธรรมดา อย่าเป๋นคนสำคัญ เวลามีอะหยังเกิดขึ้นกับเฮา อย่าไปหื้อความสำคัญกับตั๋วเองนักล้ำไป มันก็สบาย อย่างอาตมาภาพเนี่ย บ่ใหญ่บ่โตหยังอะ บ่สำคัญหยังอะ ก็ไปธรรมดาธรรมดาเนี่ย อยู่ธรรมดาเนี่ยนะ เออ มันก็ม่วนไปอย่างนะฮะ มันมีคติอันนึ่งนะ จากเล็กสู่ใหญ่ค่อยไต่ค่อยเดินนะ จากเล็กสู่ใหญ่ค่อยไต่ค่อยเดินเนาะ อันนี้อันตี้นึ่ง ฝึกอันตี้สองก็คือฝึกตั๋วเองเป๋นนักบ่สะสม ฝึกหื้อตั๋วเองเป๋นนักบ่สะสม หมายความว่าก๋านสะสมอะหยังสักอย่างนั้นมันเป๋นภาระ บ่มีอะหยังตี้เฮาสะสมแล้วบ่เป๋นภาระ ยกเว้นความดี นอกนั้นล้วนเป๋นภาระทั้งหมด บ่มากก็น้อยนะ ฝึกหื้อเฮาเป๋นคนบ่สะสมข้าว บ่สะสมของนะฮะ อันสามารถแจกจ่ายไปหื้อกับปี้ หื้อกับน้อง หื้อกับพุทธศาสนิกชน เนี่ย ตี้ปลูกเก๊าไม้เนี่ย ปลูกลำไย ปลูกเงาะ ปลูกลิ้นจี่เนี่ย โยมก็ถามว่า พระอาจารย์ อันถ้ามันขายบ่ออกนี่ล่ะ สมมุติมันใหญ่เนาะ บ่ตันปลูกกั๋นเกื้อนะ โยมก็บอกว่า ถ้าสมมุติมันใหญ่นะ สมมุติ 5 ปี๋ 6 ปี๋ 7 ปี๋ตังหน้าอี้เนาะ นี่นะ ถ้ามันใหญ่ขึ้นมาแล้วมันบ่ได้ขาย เนี่ยจะใดหนูเดี๋ยวนี้ อาตมาภาพก็บอกว่า บ่ได้เอาไว้ขายนี่เนาะ นึ่ง เอาฮ่มเงามัน แหมหน้อยนึ่งอะ เฮาไปเปิดเป๋นสวนธรรมะ หื้อนักศึกษานักเรียนมากางเต็นท์ กางเต็นท์ กางกดใต้ต้นไม้นะ หรือว่านักเรียนนักศึกษาบ่มา พี่น้องจาวบ้านอิดเหนื่อยฮ้อน ก็มาพักมาผ่อนได้ปื้นต้นไม้หั้น เอาเปลมามัดนอนก็ได้นั่น สบาย เย็น ตัดหญ้าอย่างละโล่งโปร่งเหมาะนะฮะ สบายสบาย ผิดหัวกั๋นตังบ้าน บ่ม่วนใจ๋กั๋นกาอี้เนาะ เป๋นปากเป๋นเสียงหยังกั๋น มีปัญหาชีวิต มานอนใต้ต้นไม้ตี้ศูนย์เรียนรู้ธรรมวิถีสถาบันธรรมาภิวัฒน์หั้น อาจจะว่ามันหน่วยขึ้นมา เป๋นหน่วยขึ้นมา ถ้ามันได้ขายก็ส่วนนึ่ง ก็เอาไปขาย เอามาเป๋นทุนในก๋านจะมาดูแลเรื่องของก๋านตัด ของปุ๋ย ของปุ๋ยนะ ซึ่งก็เป๋นปุ๋ยอินทรีย์นะ ตี้จะซื้อมาใส่นะ ถ้ามันมีนะ อยู่แล้วเฮาก็บ่จ๋ำเป๋นต้องซื้ออี้เนาะ นะ แต่อันนึ่งก็คือตี้เหลือทั้งหมดเนี่ย แจกพี่น้องจาวบ้าน ใผใค่กิ๋นก็มาขึ้นเลย เอากระสอบมาใส่ อันตะวาอู้กับคนขับรถเรื่องเนี้ยนะ หันคนขับรถ หันพี่น้องละปูนตี้ไปซื้อลำไย แล้วมันตัดต้นลำไย ตัดออกเนี่ยนะ ขายบ่ออกราคาต่ำนี่เนาะ ก็เลยลูกศิษย์เปิ้นก็เลยบอกว่า เอ๊ะ พระอาจารย์นะ มาขายบ่ได้เนี่ยอย่างใด ก็เอาแจกกั๋น พี่น้องปะเลอะขี้เต๋อหยัง ส่งไปรษณีย์พ่องกั๋น แจกกั๋นไปหื้อกับจาวบ้านนะ ใผ ตึกอันละเฮาก็อู้เอ่ยกับญาติโยมนะ เอาคนตี้มีก๋ำลัง ป้อจายแข็งแรงมาขึ้นนะ ขึ้นเสร็จแล้วก็เก็บเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง เอาไปแจกพี่น้องจาวบ้าน ใส่รถกระบะไป แจกนี่เนาะ นั่นก็เป๋นบุญ เป๋นก๋านบ่สะสมเนาะ แต่อย่างเงี้ยท่านผู้ฟัง แต่จริงๆ มันก็เป๋นภาระนะ ถ้าเฮาสะสมอะหยังตี้มันยึดถือสะสมอย่างนี้ มันเป๋นภาระนะ เพราะฉะนั้นเนี่ย มันก็จ๋ำเป๋นจะต้องมาเข้าหลักก๋านตี้บอกว่า ยึดไว้ก็หนัก กักไว้ก็ตุ๊กข์ ปล่อยวางว่างเว้นจึงเป็นสุขนะ ยึดไว้ก็หนัก กักไว้ก็ทุกข์ ปล่อยวางว่างเว้นจึงเป็นสุขนะ เพราะฉะนั้นต้องฝึกตั๋วเก่าหื้อเป๋นนักบ่สะสม หมายความว่าก๋านสะสมอะหยังสักอย่างนั้นมันเป๋นภาระ บ่มีอะหยังตี้เฮาสะสมแล้วบ่เป๋นภาระ ยกเว้นความดี นอกจากนั้นล้วนเป๋นภาระทั้งหมด บ่มากก็น้อยนะฮะ วันก่อน ตะวาเนี่ยนะฮะ มีโยมคนนึ่งมา นะ สะลึมสะลือขับรถมา อายุนักนะ 60 ป๋ายๆ 60 ต้นๆ 64 65 เออ ก่ำลังฮู้ก่ำลังหันเนี่ยเนาะ สถาบันธรรมาภิวัฒน์ ได้ยินออกรายก๋านวิทยุนะเนี่ยเนาะ อู้มากำนึ่งเนี่ย สาบขี้ห่า สาบกิ๋นละมุด สาบกิ๋นเหล้า สาบเหล้าเข้ามา เออ เอ๊ะ ลุงนี่ถ้าอย่าเมา กึ๊ดในใจ๋ โอ้ ดีเนาะ อยู่กั๋นกี่รูปกี่ต๋นกี่องค์อย่างใดว่ากั๋นไป เฮาก็กึ๊ดในใจ๋ว่า เอ๊ะ ลุงนี้จะมาแนวใด สุดท้ายนะ อู้ เปิ้นก็อู้ยอนะ อู้ดี อู้ม่วน อู้หยัง โอ้ อย่างอั้นอย่างอี้ดีแต๊ โอ้ จัดดี ท้ายตี้สุดก็บอกว่า อันพระอาจ๋ารย์ มีมาม่าก่อ มีมาม่าก่อ ขอปู๋จามาม่าสัก 50 บาท เอาไปกิ๋นตี้ห้างก่อน เออ อันนี้ก็แหมลายนึ่งเนาะโยม ก็มีแหมลายนึ่ง ก็เฮาก็กึ๊ดในใจ๋ว่า เออ ก็ดีนะ ขนาดขี้เหล้าก็ยังฟังธรรมะ ยังฟังวิทยุนะ เปิ้นบอกว่าเปิดประจ๋ำ ฟังตลอดนะ ในแม่เมาะเนี่ย วันอังคารนะ ต๋อนเจ๊าก็ได้ยินนะ ถ้าฟังบ่ตันนะ มีธุระปะปังเลยอย่างใด วันศุกร์ก็มาทวนกั๋นแหมกำนึ่ง 8 โมงเป๋นต้นไปของวิทยุของวิทยาลัยเทคนิค กฟผ. แม่เมาะนะ อันนี้ก็เป๋นอันนึ่งนะฮะ อันตี้สาม ท่านผู้ฟัง ฝึกหื้อตั๋วเองนั้นเป๋นคนสบายๆ หมายความว่า จะไปบ้ากับความสมบูรณ์แบบนะ เพราะความสมบูรณ์แบบมันไม่มีจริงนะ มีแต่คนโง่ คนโง่เขลาตี้เปิ้นมองว่าความสมบูรณ์แบบมันมีจริง แต่ตี้จริงมันเป๋นอย่างอั้นเนาะ ทำตั๋วสบายๆ คือตั้งไว้ วางแผนไว้ วางผังไว้ว่ามันต้องเป๋นอย่างอี้ อย่างอี้ อย่างอี้ อย่างเงี้ย อย่างอี้ อย่างอั้น วางระบบไปหมดละ ถูกต้อง แต่ในกำหนดการนะ ทุกกำหนดการมันจะบอก กำหนดการอาจมีการเปลี่ยนแปลงเพื่อความเหมาะสม ด้วยความตี้มันเป๋นอย่างนี้อะ เพราะความสมบูรณ์แบบมันไม่มีในโลก ทุกอย่างมันล้วนเกิดขึ้น ล้วนตั้งอยู่ ล้วนดับไป นะ เป๋นอนิจจัง บ่มั่นบ่เตี้ยงหรอกท่านผู้ฟัง ทุกขัง ทนอยู่ในสภาพเดิมได้ยาก อนัตตา บ่ใจ้ตั๋ว บ่ใจ้ต๋น บ่สามารถตี้จะบังคับบัญชาได้นะ อย่างงานวันตี้ 17 เนี่ย ก็จัดวางอะหยังไว้อย่างดีละ ทุกคนมีหน้าตี้อะหยังอย่างใด เป๋นระบบ เป๋นระเบียบ เป๋นยะ เป๋นอย่าง เป๋นอย่าง เป๋นเรียบร้อยเนาะ สถานตี้มีแผนสองตวย ถ้าเกิดฝนตกขึ้นมาเนาะ รถบ่สามารถตี้จะขึ้นตังหลังได้ ไปจอดไว้ตี้ตี้จะปลูกต้นไม้ได้เนี่ย ก็เอาไปจอดไว้สองข้างตางนะ แล้วก็เอาไปจอดไว้ตี้ไปเหี้ยว แล้ววัดสบเติ๋นข้างล่าง ขึ้นมาส่งคนก่อนแล้วก็ลงไปนะ ถ้าเข้ามาวัดเนี่ยมันบ่มีตี้จอด วัดมันเต็มนะ วัดมันตี้น้อย เพราะว่าตี้จอดปกติเนี่ย ตังฝั่งหลังเนี่ยก็จะเป๋นอันโรงทานไปเหียหมดแล้วเนี่ยเนาะ อันนี้ก็วางแผนไว้ แต่ถ้าเถิงวันนั้นมาเนี่ยเนาะ ฝนตกนักตกหลาย น้ำนองน้ำท่วม ก็จะต้องปรับแผน ก็เผื่อไว้นะ เผื่อทำความเป๋นธรรมดาไว้ เพราะว่าจะไปบ้ากับความสมบูรณ์แบบนะ เพราะความสมบูรณ์แบบมันบ่มีจริง มีแต่คนโง่เท่านั้นตี้มองว่าความสมบูรณ์แบบมีจริง ก็ต้องปรับไปต๋ามสถานการณ์นะ แต่ก็หวังลึกๆ ในใจ๋ว่า เออ คงจะบ่มีอะหยังเนาะนะ แต่ถ้ามีก็ปรับได้ ก็ทำใจ๋ได้ บ่ตุ๊กข์บ่ฮ้อนหยังกับมัน เพราะเฮาคาดการณ์ไว้แล้ว เพราะว่าหน้านี้มันเป๋นหน้าฝน หน้าน้ำนะ ท้ายตี้สุดสมมุติน้ำท่วมเนี่ยนะ สะพานเนี่ยนะ น้ำท่วมสะพานมาบ่ได้นะ ก็คงจะลี้ เปิ้นฮ้องว่าไปตี้วัดนะ วัดสบเติ๋น อาจจะบ่พร้อมเรื่องสถานตี้ อาจจะบ่พร้อมเรื่องอะหยังก็ว่ากั๋นไป ก็ไปทำกั๋นตี้หั้นนะ อันนี้ก็เป๋นอันนึ่งตี้มองไว้นะ เพราะฉะนั้นท่านผู้ฟัง ฝึกตั๋วเก่าหื้อเป๋นคนสบายๆ นะ อย่าไปบ้ากับความสมบูรณ์แบบนะ เพราะว่าความสมบูรณ์แบบมันบ่มีจริง แต่แน่นอนว่าเฮามีสิทธิ์ในก๋านจะวางแผนไว้ ว่าจะเยียะอะหยังอย่างใด เวลาไหน เยียะอั้นเยียะอี้ วางระบบไว้หมด วางระบบหื้อรัดกุม วางระบบหื้อแน่นนะฮะ อย่างตี้วันตี้ 17 ตี้จะเถิงเนี่ย วางระบบละนะ ใผดูเรื่องอาหาร ใผดูเรื่องก๋านต้อนฮับ ใผดูเรื่องโรงทาน ใผดูเรื่องก๋านฮับบริจาค ใผดูเรื่องศาสนพิธี ใผดูเรื่องของก๋านจอดรถจอดลา ใผดูเรื่องของเครื่องเสียงนะ ใผดูแลเรื่องดอกไม้ธูปเทียน ตี้จะเอามาใส่สวยใส่แจกันนะ ปักนะ อย่างต่างๆ วางระบบนะ ประชุมกรรมการวัดเรียบร้อยละ แต่ถ้ามันเป๋นไปอย่างอั้นเองเนาะ อย่างตี้เฮาวาง เฮาก็บ่ได้เสียใจ๋นะ ก็ความสมบูรณ์แบบไม่มีจริง ก็ปรับต๋ามสถานการณ์นะ อันนี้ข้อตี้สาม ท่านผู้ฟัง ข้อตี้สี่ ท่านผู้ฟังบอก เปิ้นบอกว่า ฝึกหื้อตั๋วเองเป๋นคนนิ่งๆ คือบ่ หรือบ่อู้ในสิ่งตี้บ่ดี หรือก็อู้ในสิ่งตี้มันดี เป๋นคนนิ่งๆ ถ้าขยับแล้วเนี่ย สิ่งตี้บ่ดีนี่จะบ่อู้ ถ้าขยับแล้วเนี่ย สิ่งตี้จะอู้ก็คือสิ่งตี้ดี เหมือนกับกำปาก ออกจากปากแล้วจะต้องเป๋นสิ่งตี้ดี ก็หมายความว่าถ้าจะเยียะ ถ้าอะหยังบ่ดีก็อย่าไปอู้นะ นักกว่านั้น ถ้ามันบ่ดีก็บ่ต้องไปขยายความ แต่ถ้ามันดีเนี่ยก็ขยายความ ถ้ามันบ่ดีก็บ่ต้องอู้นะ เพราะเฮาบ่อู้ก็บ่ได้หมายความว่าเฮาบ่ฮู้เนาะ ตี้จริงถ้าบ่ฮู้ก็บ่อู้ซ้ำดีนะ ฝึกหื้อเป๋นคนนิ่งๆ ไว้ เก็บไว้ในใจ๋หั้นนะ ตี้จริงมันก็เป๋นอย่างอั้นนะ คนอยู่ตวยกั๋นมันบ่ฟัง คนนึ่งขี้อู้ คนนึ่งขี้จ่มเนี่ยเนาะ สั่งสมตึงวันน่ะ ตื่นมาก็จ่ม ตื่นมาก็อู้เรื่องนั้นเรื่องนี้นั้นไป ฮกเหี้ย เบ้อเบ้อเบิ้นเบ้อ อย่างนี้นะ บ่เป๋นระเบียบ บ่เป๋นระบบ คนนั้นอย่างอั้น คนนั้นอย่างอี้ เวลามีเวลาว่างก็สุมหัวกั๋นเล่าขวัญ คนนั้นเป๋นอย่างอั้น คนนั้นเป๋นอย่างอี้ มันเป๋นพลังเชิงลบอะ ตี้จะทำหื้อเฮาตกล่มตกจ๋ม บ่เป๋นเชิงบวกตี้จะทำหื้อเฮาทวีคูณเพิ่มพูนไปตังหน้า เพราะฉะนั้นถ้าจะหื้อเฮาเพิ่มพูนทวีคูณไปตังหน้าเนี่ย ต้องฝึกหื้อตั๋วเก่าเป๋นคนนิ่งๆ เรื่องตี้บ่ควรพูด บ่ควรอู้ก็บ่อู้ เหมือนกับอันนางวิสาขานะ ป้อเปิ้น ป้อนางวิสาขาก็สอนลูกว่า ไฟในอย่านำออก ไฟนอกอย่านำเข้า เรื่องในบ้านจะไปเอาอู้ไปตังนอก เรื่องตังนอกบ่ต้องเอามาอู้ในบ้าน ส่วนไหนส่วนนั้นเนี่ย เปิ้นจัดระบบหรอก หรือกำอู้ถ้าจะอู้ไปเนี่ยก็ต้องอู้แต่กำดี ถ้ามันบ่ดีเฮาก็เก็บไว้ในใจ๋ บ่จ๋ำเป๋นต้องอู้ หรือถ้าจะอู้เพื่อเกิดความเข้าใจ๋ในก๋านปรับเปลี่ยนก็อู้เนี่ย มันเป๋นระบบ มันเป๋นระบบ แต่ถ้าอู้ไปเรื่อยทุกเรื่อง บ่เก็บไว้ในอก บ่เก็บไว้ในใจ๋ ว่าไปหมดนี่นะ มันก็จะเกิดความหมุ่นขุ่นมัว มันก็จะเกิดความตกต่ำนะ อันนี้คือข้อตี้สี่นะฮะ ข้อตี้ห้า ท่านผู้ฟัง ฝึกหื้อตั๋วเก่าเนี่ย ฮู้ธรรมชาติว่า อะหยังอะหยังก็ผ่านไปเสมอ ก็หมายความว่าเวลาเฮามีความสุขเนี่ย เฮาก็ฮู้ว่า เดี๋ยวความสุขนี่มันก็ผ่านไปเนาะ เวลาเฮามีความตุ๊กข์ก็เหมือนกั๋น ท่านผู้ฟัง ก็หื้อเฮาฮู้ว่า เดี๋ยวความตุ๊กข์มันก็ผ่านไป เวลามีสถานการณ์แย่ๆ ตี้เกิดขึ้น ก็หื้อฮู้ทันทีว่า เรื่องราวเหล่านี้เนี่ย มันบ่ได้อยู่กับเฮาจ๋นวันต๋าย มันก็เหมือนกับคาถาบทนึ่งอะ ท่านผู้ฟัง ตี้อาตมาภาพบอกว่า เดี๋ยวมันก็ผ่านไปอะ เดี๋ยวมันก็ผ่านไปนี่ บ่ใจ้ว่าจะผ่านไปเฉพาะความสุขนะ บ่ใจ้ว่าจะผ่านไปเฉพาะความตุ๊กข์นะ ความสุขก็เหมือนกั๋น มันก็ผ่านไป ตึงสุขตึงตุ๊กข์เนี่ย เดี๋ยวมันก็ผ่านไปนะ เวลาเฮามีความสุขนะ เฮาก็ต้องพึงระลึกในใจ๋ว่า เดี๋ยวมันก็ผ่านไป เดี๋ยวมันก็จะก๋ายเป๋นตุ๊กข์ เวลาเฮาเกิดความตุ๊กข์ขึ้นมา เฮาก็จะต้องระลึกรู้เสมอว่า เออ ความตุ๊กข์เดี๋ยวมันก็ผ่านไป ก็จะเป๋นความสุข มันไม่มีอะไรจีรังยั่งยืนนะ ตุ๊กข์เกิดขึ้น ตุ๊กข์ตั้งอยู่ ตุ๊กข์ดับไป สุขเกิดขึ้น สุขตั้งอยู่ สุขดับไปนะ เพราะฉะนั้น เวลาสุขอย่าหลง เวลาลงอย่าท้อ ท่านผู้ฟัง เวลาเฮาสุข เฮาสบาย เฮาจะไปหลง บางคนนี่ลืมวัดลืมวาเลยนะเนาะ เวลาสุข เวลาสบายเนี่ย บ่หันพระ บ่หันเจ้านะ ม่วนกิ๋นแอ่วเล่นไปอะ แต่เวลาตุ๊กข์เนี่ย อ๋อ ไปปู๋จาเตียนกับตุ๊ลุงก่อน ไปถวายสังฆทานกับตุ๊ลุงดีกว่า อาจจะได้สบายใจ๋นะ ไปป่อยนกป่อยป๋า ไปวัดไปวา ไหว้พระไหว้เจ้าเหียกำ นี่เนาะ ตี้จริงน่ะ ทั้งสุขและทุกข์เนี่ย มันต้องเข้าวัดได้หมดอะ บ่ใจ้ว่าจะเข้าวัดได้ต๋อนตุ๊กข์อย่างเดียวนะ ดังนั้นเวลาสุขอย่าหลง เวลาลงอย่าท้อ ต้องฝึกตั๋วเก่านะ หื้อฮู้ หื้อเข้าใจ๋เรื่องธรรมชาติว่า เวลามีตุ๊กข์ก็ฮู้ว่า เดี๋ยวความตุ๊กข์ก็ผ่านไปเน่อ เวลามีความสุข เฮาก็หื้อฮู้ว่า เออ ความสุขนั้นมันก็ผ่านไปเหมือนกั๋น ตึงสุขตึงตุ๊กข์ รวมไปจ๋นเถิงเวลามีสถานการณ์ตี้มันแย่ๆ เกิดขึ้น ก็หื้อฮู้ทันทีว่า เรื่องราวเหล่านี้มันบ่ได้อยู่กับเฮาจ๋นวันต๋าย มีใผพ่องท่านผู้ฟังตี้เกิดมาตั้งแต่เกิดจ๋นเถิงบ่าเดี่ยวเนี่ย ตุ๊กข์มาตลอด บ่มีสุขเลยเนี่ย ไม่มีความสุขเลยในชีวิตนี่นะ มีแต่ตุ๊กข์ บ่มีเนาะ มีใผพ่องตี้เกิดมาแล้วมีแต่สุขอย่างเดียว บ่มีตุ๊กข์เลยเนี่ย สบายใจ๋ปวดเท้านี่นะ สุขม่วน บ่มี สุขทุกข์มันก็ปรับเปลี่ยนหมุนเวียนคละเคล้ากั๋นไป สลับสับเปลี่ยนกั๋นไป อย่างอี้ มัน นี่คือโลกมนุษย์อะ ท่านผู้ฟัง เพราะฉะนั้น เวลาสุขเฮาก็บ่หลง นะ เวลาหลงเฮาก็บ่ท้อ นะ อยู่กับมันได้ตึงสุขตึงตุ๊กข์ นะฮะ นะ อันนี้คือข้อตี้ห้า เฮาควรฝึกไว้ ข้อตี้หก ท่านผู้ฟัง ฝึกหื้อตั๋วเองเข้าใจ๋เรื่องก๋านนินทา ฝึกหื้อตั๋วเองเข้าใจ๋เรื่องก๋านเล่าขวัญนินทา หมายความว่า เฮาเกิดมาก็ต้องฮู้ตั๋วว่าเฮาต้องถูกนินทาแน่นอน เฮาต้องถูกเล่าขวัญแน่นอน นะ บ่ว่าคนตี้ฮักเฮา บ่ว่าคนตี้จังเฮา บ่ว่าคนใก้ บ่ว่าคนไก๋ นะ ดังนั้น เมื่อถูกนินทา ก็ขอหื้อฮู้ว่า เฮามาถูกตางแล้ว เฮามาถูกตางแล้ว เวลาเขานินทาเฮาเนี่ย เฮามาถูกตางแล้ว นะ หลายคนก็งง มาถูกตางอะหยัง พระอาจ๋ารย์ เปิ้นเล่าขวัญอยู่นะ อี้เนาะ ก็แปลว่า เฮายังมีตั๋วตนอยู่บนโลก คนตี้ชอบเต้นแร้งเต้นก๋ากับกำนินทา ก็คือคนตี้บ่ฮู้ทันโลก แม้แต่คนเป๋นป้อแม่ก็ยังนินทาลูก คนเป๋นลูกก็ยังนินทาป้อแม่ นับประสาอะหยังท่านผู้ฟังกับคนอื่นเนาะ ถ้าเฮาห้ามตั๋วเองบ่หื้อนินทาคนอื่นได้เมื่อใดเนี่ย ก็ก้อยมากึ๊ดว่าก๋านนินทาไม่มีในโลก นะ ถ้าเฮาห้ามตั๋วเก่าบ่ได้นะ มันก็ต้องมีแน่นอน เฮาก็ยังเล่าเปิ้น เปิ้นก็เล่าเฮา เป๋นเรื่องธรรมดา นะ แต่หลายคนท่านผู้ฟัง เป๋นตุ๊กข์เป๋นฮ้อน กับก๋านเล่าขวัญนินทา นะ กับก๋านเล่าขวัญนินทา เป๋นตุ๊กข์เป๋นฮ้อนแต๊ แต่ถ้าก๋านเล่าขวัญนินทานั้นมันนำมาซึ่งความเสื่อมเสีย อี้เนาะ นำมาซึ่งความลำบาก นำมาซึ่งปัญหาอุปสรรคในก๋านดำเนินชีวิตของเฮา อี้นะ อันนั้นก็จัดก๋านไปต๋ามกระบวนก๋าน มันมีกฎหมายอยู่โลก หมิ่นประมาท แต่ถ้ากำนินทานั้นมันบ่เป๋นจริง มันบ่เดือดร้อนหยังนักหนาจารีนะ ก็ปล่อยไปต๋ามลมนะ ลมออกปากมันก็หายไป ก๋านเล่าขวัญก๋านนินทากั๋นเนี่ยมันมีได้บ่เกิน 7 วันนะท่านผู้ฟัง แล้วมันก็มีเรื่องอื่นมาอู้แหมอะ ก็ผ่อในโลกบนเนี้ย โลกวันเนี้ย เอาแต่โลกดาราเนาะ ดารารุ่นเก่ากับดารารุ่นใหม่ ดารารุ่นเก่าก็เริ่มดับหายต๋ายจากไป ดารารุ่นใหม่ก็เกิดขึ้นมานักหนาจารี แต่มันก็เป๋นอย่างอี้ ก๋านนินทาก็เหมือนกั๋นนะ เรื่องเก่าก็ดับไป เรื่องใหม่ก็เกิดขึ้น มันบ่ใจ้นินทา มันบ่ใจ้เล่าขวัญเฮาตลอด แต่หลายคนนี่ต้องไปต๋ามกำนินทา หรือบางคนทนบ่ได้กับก๋านนินทา อาตมาภาพคนนึ่งตี้บ่ค่อยเต้าใดกับเรื่องหมู่นี้นะ ตี้จริงคนก็เล่าเยอะนะ ตุ๊เจ้าอะหยังเนี่ย บ่เหมือนบ้าน บ่เหมือนจองเนี่ยนะ แต่เปิ้นบ่เข้าใจ๋เฮาหรอกนะ โอ้ กิจนิมนต์ก็บ่ไปนะ ถ้าไปก็ต้องไปเตศน์อย่างเดียว สวดก็สวดหื้อได้ แต่ต้องเตศน์เนี่ย เอ้า นี่อย่างใดเนี่ยนะ เนี่ย วันพระวันศีลก็เหมือนเปิ้น วันพระวันศีลเปิ้นมีขันแก้วทั้งสาม เปิ้นมีเวรโตมเวรตาน อันนี้มี มาเถิงใส่บาตร ไหว้พระรับศีลฟังธรรม นั่งสมาธิ โอ้ ยิ่งใหญ่ หลายคนเล่าหลายเรื่อง โดยเฉพาะเรื่องระบบเงินทองนะ โอ้ วัดนี่เงินเข้าเยอะ ไปตางไหนตางใดหื้อหมดนี่นะ ตี้จริงมันก็มีรายจ่ายต๋ามระบบนะ แต่บ่ต้องห่วงท่านผู้ฟัง มีกรรมการก๋านเงินตี้ดูแลก๋านเงินอยู่ มีก๋านทำบัญชีรายรับรายจ่ายทุกเดือนนะ แจ้งแถลงรายรับรายจ่ายทุกเดือน เดือนนี้ได้เต้าอี้ เดือนนี้ขาดเต้าอี้ จ่ายก้าหยังไปพ่อง เป๋นรายก๋าน รายก๋าน รายก๋าน พร้อมกับใบบิลนะ ต้องเอาบิลมาแนบนะ อย่างตะวานี่ไปซื้อลำไยเนี่ย เอาบิลมาแนบนะ ก้ารถ ก้าน้ำมัน เก็บบิลหมดทุกอันนะฮะ จ่ายก้าหยังไปพ่อง ก้ากับข้าว ก้าโน้น ก้านี่ ก้านั้น เดือนเดือนนึ่งก็ใจ๊จ่ายเยอะนะท่านผู้ฟังนะ อย่างน้อยก็หมื่นสองหมื่นต่อเดือนนะ รายจ่ายนะ รายรับนี่บ่ฮู้ว่ามาจากไหน เพราะว่ามันบ่ได้เป๋นรายเดือน เฮาก็กึ๊ดในใจ๋ว่า เออ แต่ถ้ามีเป๋นมูลนิธิ เออ ก็ยังแควนละ มันก็จะสามารถรับได้อย่างได้เป๋นระบบนะ ยิ่งทำเป๋นมูลนิธิเนี่ย มันก็จะยิ่งทำหื้อมันชัดขึ้น มันดีขึ้น มันเป๋นระบบนักขึ้นนะ มัน มันตรวจสอบง่ายขึ้น มันโปร่งใสขึ้นเยอะนะฮะ เพราะว่ามันเป๋นองค์กรตี้กฎหมายมันก๋ำหนดไว้หื้อสรุปรายรับรายจ่ายประจ๋ำปี๋ กระทรวงมหาดไทยจะตรวจรายรับรายจ่ายนะ มีผู้ตรวจสอบภายนอกภายในเนี่ย อย่างเงี้ย เอกสารการเงินต้องดี ต้องเป๋นระบบนะ มันก็ป้องกั๋นตั๋วเก่า แต่แน่นอนว่าคนจะว่ามันก็ตึงว่า คนจะเล่าขวัญนินทามันก็ตึงนินทา มันเรื่องธรรมดา อาตมาบ่ค่อยเต้าใด คือบ่เอาก๋านเล่าขวัญนินทาของคนอื่นมาเป๋นเรื่องตี้ทำหื้อเกิดความตุ๊กข์ มาทำหื้อเกิดปัญหากับชีวิต ผ่อเป๋นเรื่องธรรมดาเฉยๆ นะ ถ้าแก้ตั๋วได้ ถ้าไปอธิบายได้ก็อธิบาย ถ้าบ่อธิบายได้ก็จ้างมันเต๊อะ นะ ปล่อยไป ก็สบายใจ๋ดี ท่านผู้ฟังบ่ต้องมากังวล บ่ต้องมาเดือดร้อนกับเรื่องหมู่นี้ เพราะฉะนั้นท่านผู้ฟังก็เหมือนกั๋น ใผจะไปเอาชีวิตไปฝากไว้กับขี้ปากคนอื่นเนาะ อย่าไปเอาชีวิตไปฝากไว้กับขี้ปากคนอื่นนะ มันจะว่าอย่างใดก็แล้วแต่เปิ้น เปิ้นจะชม เปิ้นจะแช่งก็ปล่อยไป เหมือนกับอันเพลงรอสายของอาตมาภาพเนี่ย ถ้าใผโทรมาเนี่ยนะ มันจะมีเพลง ใครจะชิง ใครจะชัง มันก็ช่างหัวเขา มีแต่เรารู้เรา ช่างเขาปะไร มันจะเป๋นเพลง เปิ้นฮ้องว่าเพลงปล่อย ของคุณอ้น ธวัชชัย ชูเหมือน นะ ใครจะชิง ใครจะชัง มันก็ช่างหัวเขา แต่ว่าเรารู้เรา ช่างเขาปะไร ใครจะรัก ใครจะโกรธ ใครจะโลภ ใครจะหลง อะหยังก็ว่าไปอะนะ เฮาก็จ้างมัน อย่างเงี้ย เพราะฉะนั้นท่านผู้ฟังต้องฝึกตั๋วเก่า หื้อเฮาเข้าใจ๋เรื่องของก๋านนินทา หมายความว่าเฮาเกิดมาเนี่ย ก็ต้องฮู้ตั๋วเก่าว่า เฮาต้องถูกนินทาแน่นอน แม้แต่พระเจ้าในวิหารนะ เปิ้นก็ยังเล่ากั๋น โอ้ ฮู้ดังน้อย ฮู้ดังใหญ่ มือยาว มือสั้น ดาขาวดำว่าไปนะ หัวอะหยังว่าไปหมดอะนะฮะ ดังนั้น เมื่อถูกนินทาก็ขอหื้อฮู้ว่า เฮามาถูกตางแล้วเน่อ แต่ว่าเฮายังมีตั๋วต๋นอยู่เน่อบนโลกนะ และยังมีคนมาผ่อกอยเฮานะ ติดต๋ามหลามตวยเฮาผ่ออยู่ตลอดเวลา หื้อความสำคัญกับเฮา เป๋นเอฟซี เป๋นแฟนพันธุ์แท้เฮานะ คนตี้ชอบไปเต้นแร้งเต้นก๋า วุ่นวะวุ่นวายกับกำนินทา ก็คือคนตี้บ่ฮู้ทันโลก คนตี้ไม่มีธรรม แม้แต่คนเป๋นป้อก็ยังนินทาลูก ป้อแม่นี่ก็ยังนินทาลูก ลูกก็ยังนินทาป้อแม่ นับประสาหยังกับคนอื่นคนไก๋ตี้ไหนตังใดนะ เพราะฉะนั้นเฮาห้ามตั๋วเก่าบ่หื้อนินทาคนอื่นได้เมื่อใดเนี่ย ก้อยมาว่านะ ก้อยมาผ่อกั๋นว่าคนอื่นจะบ่นินทาเฮาได้ก่อนะ อันนี้ข้อตี้หกนะ ฝึกข้อตี้หก ฝึกข้อตี้เจ็ด ท่านผู้ฟัง ฝึกข้อตี้เจ็ดนะฮะ ฝึกหื้อตั๋วเองป๊นไปจากความเป๋นขี้ข้าของเงิน เออ อันนี้สำคัญ เบื้องต้นของรายก๋านเนี่ยก็อู้เรื่องเงินนะ ว่าเงินตกอยู่ในสภาพไหนเป๋นอย่างใดอี้นะ ในข้อเนี้ย บอกว่า หื้อตั๋วเองเนี่ยป๊นไปจากความเป๋นขี้ข้าของเงิน หมายความว่าเฮาต้องหัดปอใจ๋กับสิ่งตี้ตั๋วเองมีอยู่ รถยนต์ รถยนต์ตี้เฮาใจ๊เนี่ย ใจ๊อะหยังอยู่ก็หัดปอใจ๋กับมัน นาฬิกาใจ๊อะหยังอยู่ก็หัดปอใจ๋กับมัน เสื้อผ้าใจ๊อะหยังอยู่ก็หัดปอใจ๋กับมัน ก๋านตี้คนเฮาจะเลิกเป๋นขี้ข้าของเงินได้เนี่ย ต้องเริ่มจากก๋านฮู้จักเพียงพอก่อน เมื่อฮู้จักพอแล้วเนี่ย ก็บ่ต้องหาเงินนัก เมื่อบ่ต้องหาเงินนัก ชีวิตก็มีโอกาสทำอะหยังตี้มันมากกว่าก๋านหาเงิน มันก็เหมือนกับกำกลอนตี้เปิ้นบอกว่า พอใจในสิ่งที่ตนมีเนาะ ยินดีในสิ่งที่ตนได้นะ มันก็เป๋นกำกลอนบทนึ่งตี้เปิ้นบอกว่า หากเราได้ทุกอย่างดังที่คิด สิ้นชีวิตจะเอาของกรองไว้ไหน จะได้บ้างเสียบ้างช่างปะไร กรรมของใครก็ของมันเท่านั้นเอง ก็เซาะหาไปต๋ามกระบวนก๋าน แต่บ่หื้อคุณค่าหยังกับเงิน ใส่เสื้อผ้าก็ธรรมดา บ่ต้องเป๋นราคา บ่ต้องมียี่ห้อ แปงนักล้ำไปนะ ใส่เพื่อปกปิดอวัยวะที่ทำให้เกิดความละอาย กั๋นเหลือบยุงลมแดดและสัตว์เลื้อยคลานทั้งหลาย กิ๋นข้าวก็เหมือนกั๋น ก็กิ๋นหื้ออิ่ม มองไปตี้คุณค่าทางโภชนาการมากกว่าความโก้เก๋หรูหรา มีบ้านก็เหมือนกั๋น หื้อมันสะอาดสะอ้านร่มรื่น เป๋นตี้มุงบังลมแดด กั๋นแมลงสัตว์เลื้อยคลาน นะ บ่ใจ้ว่าใหญ่โตมโหฬาร แปดห้องนอน เก้าห้องน้ำ อย่างตี้ว่าไปนะฮะ มันก็บ่จ๋ำเป๋นต้องเอา คือตี้จริงเนี่ย เปิ้นบอกว่าถ้าเฮาฮู้จักปอ เฮาก็จะมีเวลาไปทำอย่างอื่น นักกว่าก๋านหาเงิน หาเงินก็หาไป หามอกประมาณนะฮะ นะ แต่ว่าเอาเวลามาทำสิ่งอื่นตี้มันได้ประโยชน์มากกว่าเงินนะ อันนี้อันนึ่งเนาะ นะ อย่างอาตมาภาพเนี่ย อยู่ตี้นี่เนี่ย ตี้วัดเนี่ย ก็พยายามจะจัดระบบนะ ก็ปลูกผักเนาะ เดี๋ยววันตี้ 17 สิงหาเนี่ย ท่านผู้ฟังจะได้มาหัน ปลูกนักนะ ท่านผู้ฟังนะ เป๋นไร่ 2 ไร่ 3 ไร่ 4 ไร่ บ่าแตง บ่าถั่ว นะ บ่าบวบ บ่าน้อย ปลูกผักกาด ปลูกกะหล่ำ ปลูกบรอกโคลี นะ คะน้า นี่นะ ปลูกข่า ปลูกขิง ปลูกตะไคร้ ปลูกมะเขือ ตี้ว่ามานี่บ่ใจ้ว่าปลูกน้อยๆ นะ ท่านผู้ฟัง ปลูกหลายแปลงนะ นะ นักนะ หลาย นะ โยมเปิ้นจ้วยกั๋นทำกั๋น นะ ทำ